হদ্দে উয়া ভালার নাম আলাই গরে। ভালার নাম। একবারে ওয়াবিরে মাহফিলত উডনত্তুন শেষ গরন ফইজ্জন্ত গালাগালি গরে দে, হনো ওয়াজ নাই দে। এইল্লে বউত বক্তা অল নাই। এইল্লে উগ্গো বক্তার আঁই নাম লইর, ইবার নাম অইলদে আবুল কালাম বয়ানি। ইবার নাম কি? আবুল কালাম বয়ানি একদিন হদ্দে, হদ্দে বাজি, বুজুর্গ ইতারার মইধ্যে নাই নাই, হইদ্দে ইতারার মইধ্যে হদ্দে বুজুর্গ উগ্গো আছে। হনে হদ্দে? বয়ানি। ওমা, উনিয়েরে আঁই আশ্চর্য অইয়া হইদ্দে যে ইদ্দে আঁরার বুজুর্গর হতা হর। তই ফরদি উনিলাম দে, হদ্দে ও আলী আহমদ বোয়ালবী সাব যিবা হইতো, ইবা অইলদে বাস্তব অলি। ইবা অইলদে বাস্তব। তইলে বোয়ালি শাহ হুজুরর বেলায়তর পোস্টারিং গরনর দরহার ন? جنہیں عاشق صادق وہ کب فریاد کرتی ہیں، جنہیں عاشق صادق وہ کب فریاد کرتی ہیں، لبوں پر مہر خاموشی دلوں میں یاد کرتی ہیں۔ سبحان اللہ۔ وہی ہے اہل دلبر، وہی ہے اہل دلبر، وہی ہے اللہ کا بندہ، کہ جس کی ہر نفس سے یا محمد کی صدا نکلے۔ سبحان اللہ۔ ও দৌলতপুরর মানুষ অল, আঁই 7 বছর ফটিয়া ফরগি, উজুরত্তুন খণ্ড গরগি। তর্জুমায়ে কোরআন আঁই বোয়ালি শাহ হুজুরত্তুন ফরগি বদ্দা। 3 মাসি ফরিক্ষাত আঁর ফার্স্ট চাইত ফারিবান, আঁরে 100 নম্বর দিয়ে উজুরে। দৌরায়ে হাদিসত্তু ফরগি দে ফরগি। তর্জুমায়ে কোরআনর খণ্ড ফরগি, আবার উজুরর ফোঁয়ারে আঁত্তুন সফর গরনর নৌবতি সুযোগ অইয়ে। শাহনগর উজুরর ফোঁয়া ন আছিল দে? আঁরে লইয়েরে হদ্দে, তোঁয়াত্তুন আজিয়া শাহনগর যা ফরিবো। আঁই বউত খুশি অইয়ি, উজুরর ফোঁয়ারে শাহনগর যা ফরিবো। দৌলতপুরর মানুষ, কিচ্ছাহানি হইবাল্লাই বইস্যি দে ন, এক্কান হতা হইবাল্লাই বইস্যি দে। 7 বছরর মতন সময় ফটিয়া মাদ্রাসার মইধ্যে আল্লাহ পাকে দিয়াইয়ে দে। হনদিন বোয়ালি শাহ হুজুর জুবান দিয়ে হতা হতে ন ফুনি, আঁই আলী আহমদ আল্লাহর পয়গম্বরর আশেক। ন উনি। কিয়া? ইতারা বাস্তব আশেক, ইতারা জুবান ন খুলে। ইতারা جنہیں عاشق صادق، جنہیں عاشق صادق وہ کب فریاد کرتی ہیں، لبوں پر مہر خاموشی دلوں میں یاد کرتی ہیں۔ وہی ہے اللہ کا بندہ، وہی ہے اہل دلبر، وہی ہے اہل دلبر، وہی ہے اللہ کا بندہ، کہ جس کی ہر نفس سے یا محمد کی صدا نکلے۔ ইতারা চিল্লাচিল্লি ন গরে, যারা বাস্তব আশেক। ইয়ো শাহ দৌলা ইবা অইলদে, চিল্লাচিল্লি ন গরে দে, বাস্তব আশেকে রসুল, রসুলর ফাড়ত ফরে দে, সিস্টেমত ফরে দে, এইল্লা উগ্গা আশেকে রসুল। সাইক্লোন চলের বলে দেশত, কি চলের? সাইক্লোন। বাতাস, বাতাস, ঠাডাল, বিজলি, ফানি, বেগ্গিন একসাথে, 91 তুফানর ডইল্যা। কিন্তু হুজুরর ঘর আছিল দে একদম ভাঙ্গাচোরা মিক্কা। আল্লাহর অলি অলর ঘর এত শান শওকত অলা ন থাকে। কি? অদ্দক হাইতো রইয়ে দে, এইল্যা ভাঙ্গাচোরা। এহন যেত্তে সাইক্লোন শুরু অইয়ে, বাতাস আইয়ের দে দইন মিক্কাত্তুন উত্তর মিক্কা। হুজুরর ঘর এনে ফাঁ গরি যাইতো চাদ্দে। হুজুরত্তুন এডে হদুন হুজুরর হানাকার মইধ্যে হাদেম হোদ্দাম নাই, হাদেম হোদ্দাম আইয়েরে উত্তরদি যাইয়েরে বলে তুনি দের, ঠেক দের। হতক্ষণ ফরে বলে যেত্তে বাতাস এক্কেনা হমর, হুজুরে দেহের দে দইন ডইল দি ঠেলের। হুজুরে ঠেলের দে হন্দি? মুরিদে ঠেলের দে হন্দি? হতা ইতারা ন বুঝের হল্লা না হতা। মুরিদে ঠেলেদ্দে দইন মিক্কা, হুজুরে ঠেলেদ্দে উত্তর মিক্কা। মুরিদে ঠেলেদ্দে উত্তর মিক্কা, দইন মিক্কা, হুজুরে ঠেলেদ্দে উত্তর মিক্কা। মানে যিক্কা যিক্কার বাতাস ইক্কা ঠেলেদ্দে রি। তো সারি দে উগ্গা হদ্দে, হুজুর, অনে কিত্তা লাইগ্যোন? অনর ঘর ফরি যার গই দে না, আঁরা 200-300 মানুষ ওডে, মানে উত্তর দি ঠেলি দে দইন মিক্কা আনিবল্লাই, হদ্দে ওডে ফলাই গরদ্দে না। আল্লাহর লই মোকাবেলা গরদ্দে না। হদ্দে যেদর শাহ দৌলা, যেদর মৌলা, ওদর শাহ দৌলা। আল্লাহ চাদ্দে আঁর ঘর ভাই ফেলাই দিবল্লাই। তোরা লাকি লাভ আছে না? আল্লাহ যিক্কা চার, আঁই ইক্কা। আল্লাহ ফেলাই দিতে চার, আঁই ফেলাই দিই। তো ইয়ো আজিয়া এক্কান ইসলামী মহাসম্মেলন, বড় সম্মেলন ইয়ান। তো সম্মেলন অইলেও এহন আল্লাহ চাদ্দে ইয়াত্তুন এক্কান আজিয়া বৃষ্টি দেওনর দ্বারায় আর হনো এক জাগাত হনো হারনে হেকমত আছে, হেকমত নিহিত আছে। ফেলুল হাকিমে লা ইয়াখলু আনিল হেকমা। আল্লাহর হামর মইধ্যে হনো কি নেই? হেকমতত্তুন হালি নেই। তো আল্লাহর এতল্লাই কি হয়? হদ্দে রেজায়ে মৌলা আজ হামা আউলা। রেজায়ে মৌলা আজ হামা আউলা। আল্লাহর রেজামন্দির উঅর খুশি থাহন, ইয়ান অইলদে আকিদার ফইল্লার সবক। ইয়ান আকিদার ফইল্লার সবক। আকিদা গড়বড় অইলে তো বেগ্গিন শেষ। কিতাবত লেখেদ্দে। আহা, উগ্গা নব মুসলিমে, নব মুসলিমে, নব মুসলিম ন, নব মুসলিম মানি অইলদে মরদ ফোয়া, নব মুসলিমা মানি মাইয়া ফোয়া। তই নব মুসলিমে কিতাবর মইধ্যে ইবার নাম লেখের, ইবার নাম অইলদে জুনাইরা। ইবার নাম অইলদে জুনাইরা। জুনাইরা আঁডি যার গই। কমবখত আবু জেহেল, দোস্ত আহবাব অল, জুনাইরারে দেহনর ফরে ফরে থিয়াই গিয়ে, ডাক মাইজ্জে, এই জুনাইরা। জুনাইরা আন্ধা অইলেও তো ডাক বুঝের। আন্ধা অইলেও। অনে আঁডি যাইবো সমিতি। অনরার মন্ত্রী জাবেদে যুদি ডাক মারে দে, অনে জাবেদর আওয়াজ ন ফুনিবেন না? ফুনিবেন না ন ফুনিবেন? অনে যাইবো সমিতি বড় বড় উগ্গা প্রতিনিধি অনরে ডাক মারনর ফরে ফরে অনর দিলর মইধ্যে আল্লাহু আকবার দস্তখত ন দিবো না? আবু জেহেলে ডাক মারনর ফরে ফরে জুনাইরা থিয়াই গিয়ই। বলেন, ওগো আবু জাহাল, অনে কি হইতে লাইগ্যোন? অনে কিল্লাই ডাইক্কন দে? কি হইবেন না? এ দুনিয়ার মানুষ, দৌলতপুরর মানুষ অল ফুনো। আবু জেহেলে হর, হারে, জুনাইরা নব মুসলিমা ইবারে হর, অ জুনাইরা দেখিলি না, তুই আঁরার ডইল্যা আছিলি দি, 360টা মূর্তির ফুজা গইত্তি দি, লাত উজ্জার নাউজুবিল্লাহ ফুজা গইত্তি দে, এন সময় মইধ্যে তোর চোখ ভালা আছিল। তোর চোখ কি আছিল? এহন দেহন না, মুহাম্মদর নতুন ধর্মর মইধ্যে তুই আইয়নর ফরে আঁরার লাতে উজ্জায় তোর চোগরে আন্ধা গরি দিয়ে। তুই আঁরার লাত উজ্জারে ফিছ দিয়েরে তুই মুহাম্মদর ধর্ম অবলম্বন গইজ্জস দে, মুহাম্মদর ধর্ম তুই এখতিয়ার গইজ্জস দে, এ হতাল্লাই লাতে উজ্জায় তোরে অন্ধ বানাই দিয়ে। আল্লাহ। এই দৌলতপুরর মানুষে হতা হনর ফরে ফরে আঁর নব মুসলিমা জুনাইরা হনো বড় মানুষ নয়, বড় ফ্যামিলির মাইয়াফোয়া নয়। আল্লাহু আকবার, আরবর উগ্গা সাধারণ নগণ্য মাইয়াফোয়া। আল্লাহু আকবার, পয়গম্বরর হাতর মইধ্যে আল্লাহু আকবার হাত দি কলমা ফরনর দ্বারায় আকিদা অন্তরর দিলর স্পিড এত বাড়ি গিয়ে দে। জুনাইরা হর, এ আবু জাহাল, তুঁই ভুল হইয়্যো, তুঁই গলত হতা হইয়্যো, তুঁই অশুদ্ধ হতা হইয়্যো। আল্লার কসম, খানায়ে কাবার রবর কসম গইল্লাম, জাত লাতে উজ্জাত্তুন আমাকে অন্ধ গরনর ক্ষমতা নাই। আমাকে যিনি একমাত্র অন্ধ বানাইয়্যে, ইবা অইলদে আল্লাহ। সুবহানাল্লাহ। আঁরে যিবা অন্ধ গরি দিবো হন, ইবা অইলদে আল্লাহ। কিতাবত লেহের, এ হতা হঅনর ফরে ফরে জুনাইরার বলে আল্লাহ পাকে চোগর জুতি ফেরত দি দিয়ে। দেহন নে দোস্ত আহবাব অল, হতা হই জাইনলে দোস্ত আহবাব অল, আল্লাহ খুশি অই যাগই। বউত হতার দ্বারা আল্লাহ কি অই যাগই? নারাজ অই যাগই। বউত হতার দ্বারায় আল্লাহ, বউত জনে গরিব মানুষ হদে, আল্লাহ, কি দিয়ে আঁরা শুকরিয়া আদায় গইত্তাম? আঁরারে এন হনো জিনিস ন দে, যিয়ানর দ্বারায় আল্লাহর আঁরা শুকরিয়া আদায় গরি। বউত হদে, গরিব মানুষ, আল্লাহ, আল্লাহ। হায়, হায়, হায়। এ দুনিয়ার মানুষ, হতা হইতাম চাইলাম দে ইয়ান। অনে যুদি হতা হই জানন দে অয়, হতা হঅনর দ্বারায় আল্লাহ খুশি অই যাগই, যে খুশির হারনে আল্লাহ পাকে নব মুসলিমা জুনাইরার চোগর জুতিরে আল্লাহ ওয়াফেস দান গরি। আল্লাহ। মানুষ উগ্গা বলে, এক বুজুর্গ উডিয়েরে বলে হাঁদের, জিকির গরের, আল্লাহ আল্লাহ গরের। আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। সুবহানাল্লাহ, সুবহানাল্লাহ। খোদার কসম, আর হনো নিয়ামত ন লাইবো, আর হনো নিয়ামত ন লাইবো। Donald Trump, Donald, ইয়াত্তুন বড় শক্তিধর আর আছে না? ইয়াত্তুন বড় তাকতওয়ার, ইয়াত্তুন বড় অস্ত্রর মালিক, ইয়াত্তুন বড় পৃথিবীর মালিক আর কেউ আছে না? ট্রাম্প। কি নাম ইবার নাম? Donald Trump. এই ভাই অল, শুকরিয়া আদায় ন গরিবেন না? ডোনাল্ড ট্রাম্প মার ফেডত্তুন ফইরগি ফইজ্জন্ত, এ ফইজ্জন্ত আল্লাহ শব্দ ইবা হইত ফাইরগে না? সুবহানাল্লাহ। আল্লাহু আকবার। আল্লাহ পাকে দয়া গরি, মেহেরবানি গরি, এহসান গরি, আল্লাহু আকবার, আঁরারে খোদা দেইবাল্লাই আল্লাহ ইসমে আজম, ইসমে আজম, আল্লাহ ইসমে আজম, আল্লাহ ইসমে আজম, ইসমে আজম, হদে মানুষ, হদে ইসমে আজম ফরিয়েরে ইবা উরুদ্দে। ইসমে আজম ফরিয়েরে, ইসমে আজম অইলদে আল্লাহ শব্দ ইবা কি? ইসমে আজম। এ দৌলতপুরর মানুষ, আল্লাহ পাকে যে আঁরে তো অনরে আল্লাহ শব্দ ইবার হইবার তৌফিক দান গইরগে, দোস্ত আহবাব অল, আঁই শুকরিয়া আদায় গরিত ফাইরগুম না। আল্লাহর কসম, খানায়ে কাবার রবর হাজার বার কসম গইল্লাম। এক ফাল্লার মিদ্দে তুঁই মহান আল্লাহ পাকর নাম্মান রাহম, আর এক ফাল্লার মিদ্দে পৃথিবী এবং পৃথিবীর যা কিছু আছে ইন বেক্কিন রাহম। বেক্কিন রাহম। খোদার কসম, যে ফাল্লাত আল্লাহ, ইসমে আজম, আল্লাহ জাতে নাম অনে লাইক্কন, খোদার কসম, আল্লাহর ফাল্লা ইয়ান ভারি অইবো তামাম পৃথিবীত। কেন কথা? এইল্লা খোদা ডাইবল্লাই আঁরারে কি দেই, আল্লাহ কি গইরগি, কি গইরগি? তৌফিক। তুই এত্তুন বড় শুকরিয়া আদায় আর কি আদায় গইত্তে ফারে? এ দুনিয়ার মানুষ, আল্লাহ পাকে যে হয়েক্কান নিয়ামত আঁরারে দান গইরগি, আঁই বেশি ওয়াজ গইত্তাম নয়, আজ এডে এলোমেলো তো অয়, তাল্লাই হত এলোমেলো অইবো। আঁরারে হয়েক্কান জিনিস, এই ফত, ইনতে বই দেন। ইবা আইফোন নয়, ইন ফেলাই আইছে। কি হইলাম? হয়েক্কান মোটা মোটা হতা। আল্লাহ পাকে যে আঁরে মুসলমান বানাইয়্যে, দুই নম্বর মিদ্দে যে আল্লাহ পাকে আঁরে কোরআনর মতন দৌলত দান গইরগি, ইসলামর মতন দৌলত দান গইরগি। আঁর ডইল্যা মলইয়ে হইদ্দে নয়, দোস্ত আহবাব অল, আল্লাহু আকবর, দোস্ত আহবাব অল, আল্লামা আলুসির মতন মুফাসসিরে হদ্দে, মুহাক্কিকে হদ্দে, ঐতিহাসিক, আল্লাহু আকবর, ব্যক্তিত্বর মালিকে হদ্দে, বেগ্গুনত্তুন বড় নিয়ামত, যাত্তুন বড় নিয়ামত আর অই ন ফারে, ইয়ান অইলদে বলে আঁরার শেষ এবং শ্রেষ্ঠ নবীর উম্মত বনিবার তৌফিক দান গরিয়ে দে। আল্লাহর কসম, ইয়ান অইলদে বেগ্গুনত্তুন বড় নিয়ামত। আঁরারে যে আল্লায় কি বানাইয়ে? শেষ এবং শ্রেষ্ঠ নবীর। আল্লাহু আকবর। হত্তর নবী আঁরারে আল্লাহ দিয়ে? আল্লাহু আকবর। আল্লাহু আকবর। এ দৌলতপুরর মানুষ, দুনিয়া বানানোর, দুনিয়া বানাইয়ে দে বলে ইয়া 25 আরব, 25,000 আরব বছর অইয়ে। ক হাজার বছর? 25 আরব হাজার, 25 আরব হাজার, 25 আরব হাজার বছর। ও আল্লাহ, ইন এরে জাপানর ক্যালকুলেটর ন আইবো। এত দিনর আল্লাহ কি বানাইয়ে দে? পৃথিবী ইয়ে। এই 25 আরব হাজারর 1000 বছর আগে বলে আল্লাহ পাকে সূরা ইয়াসিন এদ্দে সূরা তোহারে নাজিল। সূরা ইয়াসিন ইবা? সূরা তোহা। ইয়াসিন ওয়াল কুরআনিল হাকিম, ইন্নাকা লামিনাল মুরসালিন। অনরা গোস্সা ন অইয়ন, আওয়াম ভাইয়ে ন বুঝিবার। ইন্নাকা। ইন্নাকা ইবা হারে হদে? হাজেররে হদে, যিবা ডোয়াই দিয়া ইবারে। ইয়াসিন, আমার নবীর 10কান নাম আছে। হুয়ান নাম? 10কান নাম আছে। 10কান নামত্তুন এক্কান নাম অইলদে ইয়াসিন। 10কান নামত্তুন এক্কান নাম অইলদে কি? ইয়াসিন। ইয়াসিন, তার অর্থ অইলদে ও নবী অলর সর্দার। সুবহানাল্লাহ, সুবহানাল্লাহ। নবী অলর সর্দার। ও নবী অলর সর্দার মুহাম্মদ ইবনে আব্দুল্লাহ, অনরে আঁই তামাম পৃথিবীল্লাই বুলি রসুল হিসাবে প্রেরণ গইল্লাম। সুবহানাল্লাহ। অনে অইলান দে আমি আল্লাহর রসুল। ইন্নাকা লামিনাল, অনে অবশ্যই, অবশ্যই আল্লাহর রসুল। হতে হতে আদম সৃষ্টি ন অয়। আদম আইজো সৃষ্টি অইবল্লাই দুনিয়া সৃষ্টি ন অয়। দুনিয়া কি ন অয়? আদম সৃষ্টি অইবল্লাই দুনিয়া সৃষ্টি অন ফরিবো। আইজো দুনিয়া সৃষ্টি অইবার 1000 বছর আগে। দুনিয়া সৃষ্টি অইয়ে দে 25 আরব হাজার বছর। মনত থাইবো না? লেখি রাখো, নোট গরি রাখো। 25 আরব হাজার বছর অইলদে দুনিয়ার হায়াত। এই দুনিয়ার হায়াতর 1000 বছর আগে আল্লাহ হদ্দে, ও নবী, ও মুহাম্মদ, অনে আঁই আল্লাহর পয়গম্বর। সুবহানাল্লাহ। কেন হতা বললাম, কেন নবী আঁরারে দান গইজ্জে। এ দুনিয়ার মানুষ, হতা ইয়ান হইতাম চাইলাম দে নয়, এক্কান হতাত্তুন গেইলাম বই দে, আল্লাহু আকবর। অনে দে আঁই যদি হতা হই জানি দিয়ই, বেহোশ হতা হনর দ্বারায় আল্লাহ নারাজ অই যাগই, আল্লাহর রসুল নারাজ অই যাগই। ইন নারাজ ন অইবল্লাই আল্লাহর অলি অলর ফাশ ধরা ফরে। আঁই আজিয়া তেলাওয়াত গরি দিতে অইবে। আঁরার দেশত ন হয় না, লাগি থাইলে বলে বাগি অইতে। লাগি থাইলে? অন আল্লাহ হদ্দে আঁই তেলাওয়াত গরি দিবি, তোঁয়ারা সালেহিন অলর লই লাগি থাকো। সালেহিন অলর লই কি? ইয়া আইয়ুহাল্লাযীনা আমানুত্তাকুল্লাহ ওয়া কুনু মাআস সাদিকিন। খবরদার, সাদিকিন অলত্তুন দূর ন থাইবা। দূর ন থাইবা। আল্লাহর ওলি অলর সোহবতর মইধ্যে বইবা। ন জানি হন অক্তর মইধ্যে আল্লাহ পাকর রহমত নাজেল অয়। দোস্ত আহবাব অল, হারাপ মানুষর ফাশে ন বইস্যো, হারাপ মানুষ অলর ফোঁয়ারে তুই নবীর গো, ফোঁয়ারে ফোঁয়ারে তোঁয়ারে ট্যাবলেট হাবাই দিবো। হারাপ মানুষর ফোঁয়ারে অইলে কি অইবো? ইতে যেন ইয়াবা হায়, তোঁয়ারেও ইয়াবা ন হাবাইবো না? ইতে যেন মদ হায়, তোঁয়ারেও মদ ন হাইবো না? ইতে যেন শরাব ফান গরে, তোঁয়ারেও শরাব ফান ন গরাইবো না? আল্লাহর ওলি অলর সোহবতর মইধ্যে বইয়ো, আল্লাহর ওলি অলর উডুক বইঠকর মইধ্যে বইয়ো। হোয়া ন যায়, আল্লাহ পাকে হন অক্তর মইধ্যে তোঁয়ার উঅর, আল্লাহু আকবর, শান্ত খুশি অই যাগই। আল্লাহ এতল্লা হদ্দে, ভালা মাইনষর ফোঁয়ারে বইলে, উডুক বইঠক গইল্লে, আঁরার দেশত হদ্দে, লাগি থাইলে বাগি অইত ফারিবে। লাগি থাইলে কি অইত ফারিবে? বাগি অইত ফারিবে। তই মানুষ উগ্গা বলে, ও মাগের, মাগের। আঁরার দেশত ন মাগে না? ফইর। সৌদি আরব ফইসা লদ্দে এহন। বেশিত্তুন বেশি 60-70 বছর। 60-70 বছর আগর ইতিহাস তুঁই পর্যালোচনা গইল্লে, তুঁই দেইবা দে কি? ইতারা আঁরাত্তুন বারা কি আছিল? গরিব আছিল। অনে বুঝ্যন, ইয়ার টিঁয়া হামাইবল্লাই সৌদি আরব অইলদে পপুলার। সৌদি আরব কি? পপুলার। ইয়ান অদ্দে 60-70 বছরত্তুন, 60-70 বছর আগে কি ন আছিল? পপুলার ন আছিল। আইজো ফইয্যন্ত বউত উন্নত কান্ট্রির মইধ্যে সৌদি আরবর ফুকরা অক্কলল্লাই, সৌদি আরববাসীল্লাই আলাদা উগ্গুয়া এমাউন্ট ইতারা রাখি দিয়ে, সৌদি আরব হাজি অক্কলর মাধ্যমে ইতারা দান গরিবাল্লাই। আইজো ফইয্যন্ত আর দান গরা যাইয়ে দে। তই ফইর উগ্গুয়া বলে হদ্দে, আঁরে আল্লার ওয়াস্তে কিছু দঅ। হয় তুই হন? হদ্দে আঁই হন ইয়ান ফরিচয় দিলি তুই শরমত ফরিবা, তুই আঁই যেন হইর আঁই সাইল হিসাবে কিছু দঅ না। হদ্দে না, তুই দেখতে দুখতে দে বড় সাইলর ডইল্যা দেহা ন যার। হদ্দে ও আঁই আসলে সাইল নয়, বিদেশত আঁই বিপদত ফরি গিয়ি দে, আঁই নবীর আওলাদ। কি হই ফেলি ইবা? আঁই নবীর আওলাদ। বড় মানুষ ইবা যেত্তে নবীর আওলাদ হিসাবে ফুইন্নি, নবীর আওলাদ হইয়ে দে ইয়ান ফুইন্নি, আহ! মানুষ ইবার ঘমন্ড আই গিয়ে গই। মানুষ ইবা বলে হদ্দে, ما الدليل على ما تزعم؟ তুঁই যে দাবি গরর নবীর আওলাদ বুলি, তোমার নবীর আওলাদর ফরিচয়পত্র দঅ। শাজারা দঅ তুঁই। তুঁই যে নবীর আওলাদ, তুঁই যে নবীর বংশধর, ইয়ানর আঁরে কি দঅ? সিলসিলা, শাজারা দঅ। ইবা বলে ইয়ানর দলিল ন দে, চেয়ারা হারাপ গরি, ফইসাও ন লয়, ইবা গিয়ে। এই ভাইয়ল ফুনো, গুস্সা ন অইয়ন, হতাত্তুন হতা বাইর অই যার গই দে দোস্ত আহবাব অল, মানুষ ইবা বড় মানুষ ইবা কুটি টিঁয়ার মালিক, মাল্টি মিলিয়নর মালিক ইবা রাতিয়া ঘুম গিয়ে। স্বপ্নত দেহের দোস্ত আহবাব অল ময়দানে মাহশর বরপা অইয়ে। দোস্ত আহবাব অল, ময়দানে মাহশর ইয়ান এন এক্কান জিনিস দে, যেদিন নিজর বাদে কিয়ার হবর ন থাইবো। সমস্ত নবী অল ফইয্যন্ত আঁরার নবী বাদে নফসি নফসি গরিবো। এই অক্তর মইধ্যে মানুষ ইবা দোস্ত আহবাব অল মতোয়াল অই গিয়ে। মতোয়াল অনর ফরে ফুছার লর, অ ভাই কেন গইজ্জুম, হার হাছে যাইয়ুম, আঁই হার হাছে আঁর আল্লাহু আকবর সাহাইয্য অইবো? দোস্ত আহবাব অল, মানুষ ইবা হর, তুঁই ন ফুনো না? হাউজ কাউসারর ফারর মইধ্যে আকায়ে মৌলা সরকারে দো জাহান, দোনো জাহানর বাদশা, আল্লাহু আকবর, হাউজ কাউসারর ফানি হাবার। যাও! তোঁয়ার পিপাসা বেহেস্তত যন ফইয্যন্ত আর তোঁয়াত্তু ফানির তিরাশ ন লাইবো। যাও! এ পৃথিবীর মানুষ, লাম্বা ঘটনা ইবা বলে গিয়ে, মানুষর ফোঁয়ার কাতার বন্দি অই, মানুষ ইবা যেত্তে পয়গাম্বরর হাউজ কাউসারর ফানি হাইবল্লাই গিয়ে, আল্লাহু আকবর, পয়গাম্বর মানুষ ইবার চেহারা যু চাই হদ্দে, তুঁই হন? من أنت؟ তুঁই হন? এ হতা যেত্তে হইয়ে, আল্লার বন্দা ইবা হদ্দে, আঁই অইলাম দে অনর উম্মত, أنا من أمتك، আঁই অইলাম দে অনর উম্মতত্তুন। আল্লার পয়গাম্বর হর, ما الدليل على ما تدعي، আমার উম্মত দে ইয়ানর ফরিচয় কি? সুবহানাল্লাহ। দেহন নি হতা? বউত জনে আঁরার দেশর মইধ্যে বউত সাইল অল লই ঠাট্টা গরে। ওডা আত বাগা হাইলে ন ফুরাইবো। হাম গইল্লে মাইনষে 500 টিঁয়া ফায়, তুই 800 টিঁয়া ফাবি, তুই কিল্লা তোত্তু কিল্লা মাগা ফরেদ্দে। তুঁই দিন ন ফাইল্লে ন দিবা দে। কিন্তু ইন হঅনর কি নাই? অনুমতি শরীয়তত, ইসলামত, দ্বীনত নাই। এই ভাইয়লে, হতা হঅনর ফরে ফরে মানুষ ইবা ঘুম ভাঁগি গিয়ে। হায়, হায়, হায়। দোস্ত আহবাব অল, এক হতা হইতাম চাইলাম দে, মানুষর হতার দ্বারায় হতা ইয়ান হড়ে যাই ফরে গই হোয়া ন যায়। আল্লার অলিয়ে যেত্তে জিকির গরের, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। আল্লার অলিয়ে হতা জিকির গরের। আল্লার অলি যেত্তে জিকির গরি যেত্তে এক্কানা সেকতা, এক্কানা যেত্তে নিয়েশ লয়, হ্যাঁ, সব মইধ্যে বলে উগ্গুয়া গায়েবত্তুন আওয়াজ আইয়ে। গায়েবত্তুন কি আইয়ে? আওয়াজ আইয়ে দে কি? এই আব্দুর রহমান, তুই আঁরে ন ডাকিস। তোর ডাকানি ইয়াত্তুন গম ন লার, তোর ডাহানি ইয়াত্তুন ফোয়ান ন লার। তুই বউত দিন ডাইক্কস, তোর ডাহা আঁত্তুন ফসন্দ ন লার, এ হতা উগ্গুয়া ওয়াজ আইয়্যে। দোস্ত আহবাব অল, ফদ্দিনো যেত্তে উজুরে আল্লার ওলিয়ে যেত্তে আল্লাহু আকবার জিকির গরের, আল্লার বন্দা অলরে দোস্ত আহবাব অল, তাহাজ্জুদর নমাজ ফরিবাল্লাই, জিকির আজকার গরিবাল্লাই, আল্লার কসম বিছানায় তুলি দে, সুবহানাল্লাহ। যাত্তুন আল্লার ডাক গম লাই, যার ডাক আল্লাত্তুন গম লাই, ইবা বিছানা ইবারে হয় দে উড়িয়ে, উড়িয়ে। কিয়া? ইয়া তো আঁরা তো আল্লার ডাক আঁরাত্তু গম লাইবো হত্তুন, আঁরা তো শুক্কুবারিগ্গা মুসল্লি বেগ্গুন। আঁরা মন কি? আঁরা দুই রাকাত নমাজর লাই আল্লাহ বই রইয়ে দে। দেহন নি কেন? আঁরা কেন হাইওয়ান? আঁর দুই রাকাত নমাজর লাই আল্লাহ থিয়াই বই রইয়ে দে, তুই দুই রাকাত নমাজ ফরিবি দে, ইয়ান তো আল্লাহ কবুল ন গরে। হুজুর, অনে তোর হতা কেন হইলেন? আঁই হষ্ট বিষ্ট গরি শহরত্তুন ঢাহাত্তুন আইয়েরে, আঁরার এলাকার মসজিদর মইধ্যে দুই রাকাত নমাজ ফরি দে, ইয়ান কেন কবুল ন অয়? আঁই হই দি না, আল্লার কসম কবুল ন অয়। হ্যাঁ, হই দিতে আল্লাহ সাইয়্যে গিয়ে। হুজুর, অনে কেন বুঝিলেন? আঁই হই দি তুই জুমার দুই রাকাত নমাজর ফরে এই দিন না তুই আসরর নমাজ ফরিলি নে? হদ্দে আসরর নমাজ ফরি, তুই আঁই তো সপ্তাহে দুই রাকাত ফরি। তা হদ্দে এইল্লা অইলে তোর দুই রাকাত ইন কবুল ন অয়। দুই রাকাত ইন কি? আঁই দলিল দি। ইতার যদি দুই রাকাত ইন কবুল অইতো দে অয়, আল্লার কসম, ইতার দিয়েরে আল্লাহ আসরর নমাজ ফরিবাল্লাই তৌফিক দিত। ইতার জুমার নমাজ যদি কবুল অইতো দে অয়, তইলে ইতে আসরর নমাজ, আসরর নমাজ কবুল অইলে আল্লায় মগরিবর নমাজ ফরিবাল্লাই তৌফিক দিতো। মগরিবর নমাজ কবুল অইলে ইতারে আল্লাহ পাকে এশারর নমাজ ফরিবাল্লাই সুযোগ দিতো। مکتبِ عشق کی آدانی را لی دیکھیے، ارے مکتبِ عشق کی آدانی را لی دیکھیے، اس کو چھٹی نہ ملا جس نے سبق یاد کیا۔ সুবহানাল্লাহ, বউত পুরানা হতা মনে কি বদনাম দেই বললা। কি হর? আল্লার প্রেমর এশকর খেলা ইবা ভিন্ন। কিয়া? আঁরার দেশর মইধ্যে সবক ইয়াদ অইলে ছুটি ফায়। সবক, আঁরার আগে মক্তবর মইধ্যে আইস্তাম দে, তেত্তে হুজুরে কি হইতো? হদ্দে উডা আজিয়া যে সবক আজিরি আগে দিত ফারে, ইতার আগে ছুটি অইতো। হতা ন হইতো আগে? হইতো যেন? তের ফোয়ারা যারা ফঅর চালু আছিল এই জমানাত, যারা নাকি ফরাফরিত ভালা, এনে তাড়াতাড়ি, মানে ন বুঝো, আইয়েরে হুজুররে, আইয়েরে কি? আজিরি দি ফেলাই। এই আইজো মাত্র 7টা, 7:30টা বাইজ্জে দে, 9টা বাজে ছুটি অইবো দে। ইতে 1 ঘন্টা, আধা ঘন্টা বুঝো আজিরি দি ফেলাই। ইতে যে আজিরি দি ফেলাই, ইতারে হদ্দে হুজুরে, হদ্দে উডা হাম তো এক্কান হরাফ অইয়্যে, হদ্দে কি? হদ্দে উডা আঁই ফানি, এত তো জিয়েন দিন টিউবওয়েল ন আছিল। হদ্দে উডা ওই তেরো, মানে সৌদির টিউবওয়েলত্তুন এক্কেরে আঁরার বাজি ফানি আনি হাবা শোনা, আঁত্তুন দাঁড়া ফানি হাইবার ফানি নাই। ইতে কিয়া, ইতে তো হুজুরর লয় মহব্বত। ইতে হুজুর দেইত্তারে, হুজুর ওইতারে দেইত্তারে। ইতে একবার ঘরো হাঁদর লই গেইয়্যে অই। ঘরো যেত্তে হাঁদর লই আস্তে আস্তে আধা ঘন্টা গেইয়্যে অই। আইয়োনর ফরে, ইতে যেত্তে ঘর এরিয়েরে হদ্দে হুজুর এবার যাই ফারিম না? ফইল্লা নম্বরর মইধ্যে সবক আজিরি দিয়ে। ফইল্লা নম্বর। দুই নম্বরর মইধ্যে 2 মাইল দূরে যাইয়েরে ঘরাত গরি ফানি আইন্যি। ফরাত গরি ফানি আননর ফরে হদ্দে হুজুর এবার যাইগোই ফারিগুম না। হদ্দে উডা যাবি কেনে? ন দেহন না ফঅল সদর বদর গরি ফেলাই দেন কেন ফুরি দেছ না। مکتبِ عشق کی آدانی را لی دیکھیے، ارے مکتبِ عشق کی آدانی را لی دیکھیے، اس کو چھٹی نہ ملے جس نے سبق یاد کیا۔ আল্লাহ। হদ্দে আল্লার মহব্বত আর এশকর সবক ইবা যে ফইরগি, ইতে ছুটি নাই। ইতে যেত্তে ফজরর নমাজ ফইজ্জে, তাহাজ্জুদ ফরি ফজরর নমাজ, ফজরর নমাজর ফরে হদ্দে হদ্দে যাইয়ুম নে, হদ্দে এশার নমাজ ন ফরিবি নে। দেহন নি, مکتبِ عشق کی آدانی را لی دیکھیے، ارے مکتبِ عشق کی آدانی را لی دیکھیے، اس کو چھٹی نہ ملا جس نے سبق یاد کیا۔ হদ্দে এহন এশরাকর নমাজ ফরগি, হদ্দে চাস্তর নমাজ নাই নে। দেহন নি? এ দুনিয়ার মানুষ অল, আল্লাত্তুন যারে মহব্বত লাগে, আল্লাত্তুন যারে দয়া লাগে, আল্লাত্তুন যারে আদর লাগে, মসজিদত্তুন ইতারে দূরে যাইতে ন দে, ঠিক না বেঠিক? ইতারে মসজিদত ন গেলার দেন না। ইতারে মসজিদত টিঁয়া ফইসা অলে অন ইন আল্লায় দেইত ফারে অনর আলামত ন। ইন টিঁয়া ফইসা অইলে আল্লায় দেইত ফারে। অসুবিধা নাই। ইবা ওবায়দুল্লাহ আহরারর মতন অন ফরিবো। ইবা হাড্ডইল্লা অন ফরিবো? چو فقر اندر لباس شاهی آمد، چو فقر اندر لباس شاهی آمد، ز تدبیر عبیداللهی آمد. বুজুর্গ দুই ডইল্লা আছে। আঁরা বুজুর্গ, আঁরাও দেক্কি দুই ডইল্লা বুজুর্গ। বোয়ালি শাহ বুজুর্গ দেক্কি দে এক ডইল্লা বুজুর্গ। মুফতি আজিজুল হক সাব আরেক ডইল্লা বুজুর্গ। বদ্দা দেইক্কন না মুফতি আজিজুল হক সাব? ন তখন বললা। মনত নাই দেখিলেও। হুজুররে বলে হত্তা গর দিতো দে। ইন আঁরা কি হঅর? ইন আঁরা এইল্লা হঅর কিনিয়েরে ফরিতে ন। ইন এত্তে এইল্লা হঅর আছিল দে। ইন এন দামিও, এন ফাতলো, এন সুন্দর। তে একজনে বলে, মানে একবারে গুসায়। বউত জনে আবার হুজুরর ফিছে ঘুরে দে, হুজুরে দেইন না রে, এইল্লাও আছে। এইল্লাও আছে। ইবা দেইত ফারি ঘুরেদ্দে ন, গুসা গরি ঘুরেদ্দে। তে উগ্গা বলে ফুসার লদ্দে হুজুরত্তুন। হদ্দে হুজুর, ইবা হনো মাইনষে প্রশ্ন গরেদ্দে ন। ইবা হদ্দে হুজুর, অনে এইল্লা সুন্দর গরি চলন দে, হঅর চুর এইল্লা সুন্দর গরি ব্যবহার গরন দে, বউত কিয়া হদ্দে ইয়ান শেকায়েত গরে হুজুর। বউত কিয়া শেকায়েত গরে। তে হুজুরে বলে এমনি কি দেখি। তে হুজুরে কি হঅর? হদ্দে ওয়া, শেকায়েত গরের বুলি কি আঁর হাম আঁই ন গইজ্জুম না? শেকায়েত গরের বুলি কি আঁর সিস্টেম আঁই ন চইল্লুম না? আঁরা মাশুকুর সামনে উগ্গা আশেকত্তুন হইল্লা গরি চলা ফরিবো ইয়ান হঅ। যিবা হঅর ইবারে হদ্দে, উগ্গা মাশুকুর সামনে আশেকত্তুন হইল্লা সাজি গুজি, হইল্লা সুন্দর অই থাআ ফরিবো ইয়ান হঅ। হদ্দে হুজুর, বেশি সুন্দর অই থাআ ন ফরিবো না? হদ্দে ইয়ো আঁই আল্লার সামনে, আল্লাহ আঁর মাশুক, আঁই অইলাম দে আশেক। তা আশেকত্তুন মাশুকত্তুন গম লাফাং অই চলা ন ফরিবো না? সুবহানাল্লাহ। আল্লাহু আকবার। এ দুনিয়ার মানুষ, হতা ইয়ান হইতাম চাইলাম দে। মুফতি আজিজুল হক সাব দইল্লা মানুষ আল্লাহ পাকে দোস্ত আহবাব অল আল্লার বন্দা অলরে দেহাইয়্যে। বোয়ালি শাহ হুজুরর ডইল্লা মানুষ আল্লায় দেহাইয়্যে। আল্লাহু আকবার, সাদা সিধা। এন হনো শান শওকত নাই। কিন্তু ওবায়দুল্লাহ আহরারর ডইল্লা মানুষ, মুফতি আজিজুল হক সাব ডইল্লা মানুষ, হতিক্কিন মারফতর ডিপো আছিল তুঁই হইত ফারো না। কিতাবত লেখের, দোস্ত আহবাব অল, আল্লাহু আকবার, দোস্ত আহবাব অল, আঁরা ফরগি, আঁরা মানুষত্তুন, দোস্ত আহবাব অল, সিলসিলা আওয়ার হুন্নি। বাবুনগর মাদ্রাসার সভার মইধ্যে বলে মুফতি আজিজুল হক সাব রহমতুল্লাহ আলাইহি ওয়াজ গরের। ইবা হত্তর কুতুব আছিল। হন ওয়াজ গরের দে? মুফতি আজিজুল হক সাব রহমতুল্লাহ আলাইহি ওয়াজ গরের, ডোদি বইস্যে দে মুফতি ফয়জুল্লাহ সাব। আহ, কেন হতা! আল্লাহু আকবার। أولئك آبائي فجئني بمثلهم، أولئك آبائي فجئني بمثلهم، إذا جمعتك يا جرير المجامع. এ দুনিয়ার মানুষ অল, ওয়াজ গরেদ্দে হনে? মুফতি। ওয়াজ শুনেদ্দে হনে? আল্লাহু আকবার। এ দুনিয়ার মানুষ, 15 মিনিট, 20 মিনিটর ফরে বলে মুফতি ফয়জুল্লাহ সাব রহমতুল্লাহ আলাইহি স্টেজর মইধ্যে থিয়াই হদ্দে, ওয়া মুফতি আজিজ, তুঁই ওয়াজ বন্ধ গরো। ওয়াজ বন্ধ গরো। তোঁয়ার ওয়াজ আঁই বরদাস্ত গরিত ন ফারির, আঁই ফয়জুল্লাহ। সাধারণ মানুষে কেনে বরদাস্ত গরিবো? ওয়া মুফতি আজিজুল হক, তুঁই ওয়াজ বন্ধ গরি দিয়ো। দেহন নি, ওয়াজ ইন কেন আছিল দে? আঁরা ওয়াজ গরিত। আঁরা ওয়াজ গরিত কন্ট্রাক্টর ওয়াজ। আঁরার ওয়াজ কিয়র ওয়াজ? আঁরার ওয়াজ কিয়র ওয়াজ বান্দা? কন্ট্রাক্টর। আঁরার ওয়াজ তো 30,000, 20,000, 1 লাখ টিয়ার কন্ট্রাক্টর ওয়াজ। আঁর কিন্তু মুফতি আজিজুল হক সাব রহমতুল্লাহ আলাইহির ওয়াজ নয়। আঁর কিন্তু মৌলানা, আল্লাহু আকবার, মোহাম্মদ আলী সাব রহমতুল্লাহ আলাইহির মতন ওয়াজ নয়। আঁর কিন্তু মাহবুবুর রহমানর মতন ওয়াজ নয়। আঁর কিন্তু সুলতান নানুপুরীর মতন ওয়াজ নয়। দোস্ত আহবাব অল, ইতারা আঁরারে চেয়ার ইয়ান জোরাই দিয়ে দে। আল্লার কসম, আঁর কন্ট্রাক্টর দ্বারা হনো চেয়ার ইয়ান আঁত্তুন যারগই নি? হনদিন চিন্তা গরি নাই তো নে, চেয়ার ইয়ান আঁই ন জোরাই। এই ভাই অল, হতা লাম্বা অই যারগই, হতা কি হইতে চাইলাম দে, আল্লার ওলি দুই ভাগে বিভক্ত। আল্লার ওলি দুই ভাগে বিভক্ত। হদুন অইল দে এক্কানা সাদা সিধা মিক্কা। আঁরার ডইল্লা ফল ফল মিক্কা, ন বুঝো, লেডার ফেডার মিক্কা। আর হদুন এক্কেনে শান শওকতওয়ালা, কেন শান শওকত। এক ওলির বলে গুরা বাইনতো দে যে কুডুয়া, কুডুয়া বলে স্বর্ণর আছিল দে। আঁরার গাড়ির গ্যারেজ নাই নি? এত্তে তো গাড়ি ন আছিল, এত্তে কি আছিল? গুরা, উট, গাধা। হ্যাঁ, ইনর মধ্যে কি? মানুষ বর্তমান মার্সিডিজ যারা ব্যবহার গরের, ইতারা এ দামি এইল্লা গুরা ব্যবহার গইত্তো। এই ভাই অল, দোস্ত আহবাব অল, উবাইদুল্লাহ আহরার বলে যে গুরার মধ্যে চইত্তো, যে গুরাত গরিয়েরে দোস্ত আহবাব অল মুফাসসালত যাইতো, ওয়াজত যাইতো, মাহফিলত যাইতো, আল্লাহর কসম, গুরা ইবা যে কুডার মধ্যে বাইনতো, কুডা ইবা বলে, আল্লাহু আকবার, স্বর্ণর আছিল। যে তদবিরে উবাইদুল্লাহি আমদ, চু ফকর আন্দর লেবাসে শাহি আমদ, চু ফকর আন্দর লেবাসে শাহি আমদ, যে তদবিরে উবাইদুল্লাহি আমদ। শেখ সাদিত্তুন বলে বাইত মনে হর। শেখ সাদিত্তুন কি মনে হর দে? আঁর হতা ফুনতে লাইগ্গন না অনরা? হাত্তুন বাইত মনে হর দে? শেখ সাদিত্তুন, ওরে আল্লাহ, হুজুর এত্তর বুজুর্গ, এত্তর অলিত্তুন বাইত মনে হয় না, ইবা বাইতিরে বুজুর্গ অইয়ে দে, এ বাইতিরে কি দে, এ বাইতিরে আল্লাহর অলি অইয়ে দে। তুই হাত্তুন বাইত অইবো? তো বাইত অইবল্লাই বুলি ইস্তেহারা গরানো ফরিবো, মাইনষত্তুন ফুছার লওয়ানো ফরিবো। যাত্তুন ফুছার লয়, ইবা এক বাইক্য হদে, যদি উবাইদুল্লাহ আহরারত্তুন যদি বাইত অইত ফারো, আর হনিক্কাত্তুন বাইত অওয়া ফইত্তো ন। ইবা অইলদে বর্তমান জমানাত, ফি জমানার, ফিলহাল, ইয়াত্তুন বড় আল্লাহর অলি আর নাই। হনে হদে? যে হনো মাইনষে কি হয়? বর্তমান জমানাত উবাইদুল্লাহ আহরারত্তুন বড় আল্লাহর অলি নাই। তোত্তুন বাইত অইতো মনে হইলে, হারে হদে? শেখ সাদিরে। হারে হদে? শেখ সাদিরে। হতিক্কিন এলমর মালিক। হতিক্কিন এলমর মালিক। আচ্ছা, মুফতি আজিজুল হক সাব রহমতুল্লাহ আলাইহির এলমর অভাব আছিল দে না, মৌলানা জমিরুদ্দিন সাব রহমতুল্লাহ আলাইহির হাছে যাইয়েরে বাইত অওয়া ফইজ্জে দে। আহ, হায়, হায়, হায়। মৌলানা জমিরুদ্দিন সাব রহমতুল্লাহ আলাইহিত্তুন এলমর অভাব আছিল না, রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহির দরবারর মধ্যে যাই বাইত অওয়া ফইজ্জে দে। হতা হইতাম চাইলাম দে ইয়ান, আল্লাহর কসম, দোস্ত আহবাব অল, অনত্তুন সালেহিন অলর ফাশ ধরা ফরিবো, সালেহিন অলর তোঁয়াত্তুন সোহবত এখতিয়ার গরা ফরিবো, সালেহিন অলর ফোঁয়ারে থাআ ফরিবো। আর নইলে তোঁয়ার ইমানর কি অবস্থা তুঁই বুঝন্নান সম্ভব নইবো। অসম্ভব। শেখ সাদির মতন মানুষ, শেখ সাদির মতন মানুষত্তুন অনুভব অইয়ে, কি অইয়ে? অনুপ্রেরণা অইয়ে। আঁত্তুন তো হনো আল্লাহর ওয়ালার কি অওয়া ফরিবো? আহ! এ দুনিয়ার মানুষ, সালমান নদবীর মতন মানুষ। আল্লাহু আকবার, আল্লাহু আকবার। সালমান নদবীর মতন মানুষ, তান জমানার মধ্যে ইয়াত্তুন বড় আলেম ন আছিল। বেনেকাত পয়গম্বরর সিরত লেইক্কে হাদিয়ে আলম। কি লেইক্কে? হাদিয়ে আলম লেহনর ফরে, নিজে মুরাকাবাত বইয়নর ফরে, মুরাকাবাত বইস্যে বলে, মুরাকাবাত বইয়নর ফরে, নিজর ভিতরে এক্কান এহসাস ফয়দা অইয়ে, আজিয়া আঁই পয়গম্বরর সিরত হাদিয়ে আলম বেনেকাত। হনো নুক্তা হরফ থাই ন ফারিবো। সিরত ইবা এন গরি লেইক্কে দে, এডে নুক্তা হরফ নাই। বেনুকাত হরফ দিয়েরে বিশাল উগ্গা সিরতুন নবী বানাই লেইক্কে, ইবার নাম অইলদে হাদিয়ে আলম। সুবহানাল্লাহ। এ ভাইঅল, দৌলতপুরর মানুষ অল, ফোয়ার মুত হোয়া হোয়া লাগেদ্দে না, ডেহাগর বাগনা চিনদ্দে না এনে। আল্লাহু আকবার, আলেম অলরে তুচ্ছ তাচ্ছিল্য ব্যবহার গরদ্দে। সালমান নদবীর মতন মানুষে মুরাকাবাত বইয়নর ফরে দেহা যাদ্দে জিরো। দেহা যাদ্দে কি? আঁই নবীর সিরত লেইক্কি দে, কিন্তু আঁর ভিতরে নবীর কিছু ন আইয়ে। خواجہ پندارد که دارد حاصلی، خواجہ پندارد که دارد حاصلی، حاصل خواجه بجز پندار نیست. আল্লাহু আকবার, কেন হতা, আল্লাহ, কেন হতা। খাজা সাব, খাজা সাব, খাজা হদ্দে, ওডা আঁই তো বুঝিলাম দে কিছু জোরাই বুলি, কিছু গরিগিলাম বুলি। হেডে আল্লাহর এডে দেখি দে, হেডে শুধু আঁই মনে গরিগি দে ইয়ান বাদে আর কিছু নাই। মনে গরিগি দে ইয়ান বাদে। خواجہ پندارد که دارد حاصلی، خواجہ پندارد که دارد حاصلی، খাজা পিন্দারদ কে দারদ হাসেলে। এ ভাইয়ল, দোস্ত আহবাবল, এক হতা বুঝাইতাম চাইদ্দে। অবাজিয়ল, একদিন আঁর বউত বড় আল্লামা বুলি হইয়্যি, বউত বড় আলেম ফাজেল বুলি হইয়্যি, বউত বড় বুজুর্গ বুলি হইয়্যি, বউত বড় খুশবয়ানি বুলি হইয়্যি। আল্লার কসম ন জানি, আল্লার দরবারর মইধ্যে আঁর অবস্থান কি অয়, হনো শুধু তোঁয়ারার হোয়ান ইয়ান অইয়্যে নি। আসল হাজে ক্রিয়া আসল কিছু ন অইবো। এক হতাল্লাই হাদিয়ে আলম লেহনর ফোঁয়ারে ফোঁয়ারে মোরাকাবাত বই বুঝিত ফারিগি, আসলর মইধ্যে তো কিছু ন আইয়্যে। দোস্ত আহবাবল, কিছু আইস্তো অইলে মোরাকাবার মইধ্যে দোস্ত আহবাবল ইশারা ইঙ্গিত ফাইয়্যে। আল্লার কসম, হযরত থানবীর দরবারত গেইয়্যি। কিছু ন অইবো ইন, হযরত থানবী রহমতুল্লাহ আলাইহির দরবারত যাইয়েরে। হায়, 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 হায়। এ দুনিয়ার মানুষ, আবার হাকিমুল উম্মত থানবী রহমতুল্লাহ আলাইহির দরবার বড় গরম দরবার আছিল। বড় কি? গরম দরবার। আরে কেউ কিছু হই ন ফারিবো। তই একজনে বলে সলমান নদভী হুজুররে হদ্দে, হুজুর, আঁই তো যাইরগই, বউত দিন অনর সোহবত আছিলাম, হুজুর, কিছু তো ন বুঝিলাম, বাইত মুরিদ তুই না, কিছু ন বুঝিলাম। সলমান নদভীর মতন। তো হযরত থানবী হদ্দে, अपने को मिटा देने के नाम मुरीदी है, अपने को मिटा देने को, নিজরে, নিজর হাস্তিরে মেডি লই ধুলিস্যাৎ গরি দনর নাম অইলদে পীর মুরিদর হাম। আরে তোঁয়ার আমিত্ব ইবা থাইতো ন, তোঁয়ার আমিত্ব থাইলে তুঁই এডে মুরিদি হনে কি ন অইবো? ফায়দা ন অইবো। যাই হোক, কি লম্বা ঘটনা আবার আমি কি যাইবো? কি হইতে চাইলাম দে? مکتب عشق کی آدھانی رالی دیکھیے، ارے مکتب عشق کی آدھانی رالی دیکھیے، اس کو چھٹی نہ ملی جس نے سبق یاد کیا۔ আল্লার মারফতর, আল্লার এশকর সবক ইবা অইন্য ডইল্যা। ইবা ইয়াদ অইলে আর ছুটি নাই। ইবা ইয়াদ অইলে কি নাই? আজিয়া দৌলতপুরর সভা, ওয়াজ। হালিয়া কই গেরামর ওয়াজ, ফরু জিরির ওয়াজ, ওয়াজ, ওয়াজে যাগই ফরিবো, কি আর ছুটি নাই তো? আরে কি নাই? مکتب عشق کی آدھانی رالی دیکھیے، اس کو چھٹی نہ ملے جس نے سبق یاد کیا۔ একজন বলে ফোয়াইত্তু উডিয়েরে জিকির আজকার গরের দে, ইতি বলে জিকির আজকার যেত্তে গরের, তে আরেকজনে হদ্দে, উডা, এত জিকির, এত আল্লাহ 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 হর, আল্লাহ তোরে দেইতেল্লি, আল্লাহ যদি তোরে মহব্বত গইল্লে, তোরে কেনে আল্লাহ কিল্লা ডাকে হদ্দে ফুছার লইয়্যো না হনোদিন? হতা যাকে দেখো না। হতা তো বাস্তব। অ মা, এনগরি ডাকিলে মা ন মাতিবো রে বা। দুরি দরফরাই বাইর ন অইবো। বাফরে ডাইলে বাফ দরফরাই বাইর ন অইবো, ন ফুত কিল্লা ডাক দে। ইতি জোয়াব দের। তুই যে ফত্তি রাতি উডি উডিয়েরে যে আল্লারে ডাহর, আল্লায় তোত্তুন ফুছার লইয়্যে না, অ বন্দা, হন সমস্যা তোর গেছে, কিল্লা ডাহর দে? হন ফুছার লইয়্যে না? ইতার হতা ইবা আঁর ডইল্যা বেকুব মিক্কা অইবো। আঁর ডইল্যা বেআক্কল মিক্কা অইবো, বেআক্কল নম্বর, ন বুঝো। তো ইতে হতা তো ঠিকই, ঠিক দে। আঁই ফত্তি আল্লাহ আল্লাহ গরির, আল্লায় তো আঁরে, অ বন্দা আঁরে কিল্লা ডাহর দে, হন সমস্যা তোর গেছে দে, আঁই তোর সমস্যার সমাধান গরি দিয়ুম। এন হইর আল্লায় হনদিন لبیک یا عبدی ন হঅ। ও মারে, ইতে হতা দেখতাম ন বাজি। ইতে কি? আল্লাহ দেখতাম ন। ইতে বলে একবারে ফোয়ায় কুরিয়ের হম্বল ফাটাইয়ে দে, দুবাইত্তুন ইয়ান জাফাইয়েরে ঘুম গিয়ে, শীতে ফরত দেন ন। মাঘ মাইস্যা, ফুস মাইস্যা শীত, একবারে ঘুমু দের গি। তো ঘুমু দের গিয়ে দে। হনে কিয়া হইন্যে হদ্দে। گفتم الله تو لبیک ماست، گفتم الله تو لبیک ماست، انا از درد و سوز و بیک ماست. অ বন্দা, তোরে আল্লায়, অ বন্দা, কিল্লাই ডাহর দে ফুছার ন লদ্দে, এতল্লাই ঘুম যদ্দে না। তুই আঁরে ফরি ঘুম যদ্দে। অ বন্দা, তোর ডইল্যা মানুষ এই দৌলতপুরত অভাব নাই, কিয়ারে আঁই ন তুলি। আঁই হনিক্কারে সাজা জাতীয় তুলি, আঁর ডাহাত ন দি। তোর ডাকি না তুই মামলা দে, তোরে আঁই তুলিয়েরে ডাহাত দি দি। گفتم الله تو لبیک ماست، گفتم الله تو لبیک ماست، انا از درد و سوز و بیک ماست. অ বন্দা, তোর আল্লাহ ডাহানি যুদি আঁত্তুন গম ন লাইগ্যো দি অয়, তোর আল্লাহ ডাহানি যুদি আঁত্তুন ফোয়ান ন লাইগ্যো দি অয়, তোর আল্লাহ ডাহানি যুদি আঁত্তুন পেয়ার মহব্বত ন লাইগ্যো দি অয়, একবার আল্লাহ ডাহনর ফরে আরেকবার আল্লাহ ডাহনর তোরে আঁই সুযোগ গরি ন দিয়াম, সুবহানাল্লাহ। ও ভাইয়ল, হতা হইতাম চাইলাম দে ইয়ান। কি হর? তোর ডাক আঁত্তুন গম ন লার। হতা ফরি কি ন? তোর ডাক আঁত্তুন কি ন লার? গম ন লার, তুই ন ডাকিস। দ্বিতীয় দিন যেঁত্তে অইয়্যে, মুরিদরে হদ্দে, ওডা আজিজুল হক, ফুঁয়াইত্তো গিয়ে ফল্লার। ন উডের, ইতে বলে গেজা, গুইরা মইষে গরেদ্দে, উদে সেইট্টেদ্দে। হুজুর, আঁত্তুন সেইট্টের গা, আতির ডইল্যা। উঠছো না, আঁই নামাজ ন ফরিগম না? হুজুররে যেঁত্তে গরম ফানির ব্যবস্থা গরি দিয়ে, উজু হালাম বানাইয়েরে, তাহাজ্জুদর নামাজ ফরি জিকির শুরু গরি গিয়ে, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। অবিকল। অদে অদে। ওই ইবা যদি এক্কানা নিয়ত ফেলায়, এ সময় উগ্গা গায়েবত্তুন আওয়াজ আইয়ে, কি হয়? তুই আঁরে ন ডাকিস, তোর ডাক আঁত্তুন গম ন লার, তোর ডাক আঁত্তুন ফুয়ান ন লার, তোর ডাকত লাই বুলি আঁই বই ন তাই, তুই আঁরে হাইল্যো তুই আর ন ডাকিস। আল্লাহু আকবর, এদিন্নো হাঁদি রাঁদিয়েরে আল্লাহ পাকর জিকির আজকার গরি যেঁত্তে ঘুম গিয়ে, আর রাইত গিয়ে দিন আইস্যে, আবার যেঁত্তে আল্লাহু আকবর ফুঁয়াইত্তে জিকিরর অক্ত অইয়ে বলে, আর সারিত বলে একবারে সোঁদাই ঘুম গিয়ে, ইতে ন উডের। দোস্ত আহবাব অল, ফীর সাবে হর, ও আজিজুল হক, তুই ন উডিবি না, এক্কানা আঁরে গরম ফানি ন দিবি না, শীত তো বেশি ফরের। গরম ফানি দে, আঁই জিকির আজকার গরি গিয়ুম। ইতে হদ্দে, হুজুর, অনত্তু শরম ফরম নাই? ইবা হদ্দে, উডা গরম ফানি দে, আঁই জিকির আজকার গরি গিয়ুম। হাদেমে হদ্দে, অনত্তুন শরম হায়া নাই? হুজুরে হদ্দে, আঁই হইলাম কি, তে হইল কি? আঁই হইদ্দে আঁই জিকির গরি গিয়ুম, তে হদ্দে আঁত্তু শরম ফরম নাই, ইবা হইল্যা হতা। কি শরম নাই উডা, আল্লাহ জিকির, আঁর মাশুকর জিকির গইল্যে আঁত্তু শরম আছে না? হদ্দে জিকির গইল্যে শরম নাই। অনে জিকির গরনর ফরে উগ্গা আওয়াজ আইয়ে দে, অনে ইবা খিয়াল ন গরন। ফীর সাবে হদ্দে, ফোয়াল তো হাইয়ে হতা, আঁই তো বুঝিলাম দে ইতে ন উনে বুলি। ইতে তো উনি ফেলাইয়ে। ইতে তো উনি ফেলাইয়ে। ফোয়াল তো হাইয়ে। ইতে তার ন উডিবো ফল্লার কে? ইতে গরম ফানি ন দিলে তো আঁই উজু বানাইত ফাইত্তাম ন। আহ! এ দুনিয়ার মানুষ শুনো, আল্লাহর ওলি কি হর? কি হর? এ ফলান আব্দুর রহমান, আব্দুর রহিম, তুই কি হলি ওডা? আঁই যদি জিকির আজকার ন গরি দি অই, আঁত্তুন হনো আর উগ্গা খোদা আছে না, যিবার হাঁছে যাই আঁই খুইজ্জুম, যিবাত্তুন গম লাইলেও আঁরে দিবো, গম ন লাইলেও আঁরে দিবো, গম ন লাইলেও ইবার জিকির গরি গিয়ুম, গম ন লাইলেও আঁর জিকির গরি গিয়ুম। আঁত্তুন তো খোদা ইবা বাদে আর হনো খোদা নাই, কিন্তু খোদাত্তুন তো আঁই ফাডাইয়া বাদে বউত বন্দা আছে। সুবহানাল্লাহ। এ হতা বলে যেঁত্তে হইয়্যে, দোস্ত আহবাব অল, গায়েবত্তুন আওয়াজ আই গিয়ে, قبول است گرچه هنر نیستت، قبول است گرچه هنر نیستت، که جز ماسوای دیگر نیستت. ও বন্দা, তুই তো আঁরে খুশি গরি ফেলাইয়্যস। আল্লাহু আকবার। আল্লাহ হদ্দে, বন্দা, তুই তো খুশি গরি ফেলাইয়্যস। কি? তুই কি হতা হই জাইন্যস? আঁই বাদে তোত্তুন হনো খোদা নাই, আঁই বাদে তোত্তুন, কিন্তু তুই বাদে আঁত্তুন বন্দার অভাব নাই। আল্লাহু আকবার, আঁই বাদে বন্দার অভাব আছে না? আঁই বন্দা বাদে হাজারো বন্দা আল্লাহত্তুন নাই, কিন্তু আঁরা বেক্কুনত্তুন আল্লাহ বাদে আর উগ্গা হনো খোদা আছে না? এ দুনিয়ার মানুষ, অনে বলে মুনাজাতর সময় মইধ্যে অনে যেঁত্তে দোয়া গরিবান, এ হতান যেঁত্তে হইবান, আয় আল্লাহ, অনত্তুন তো আঁই বাদে বউত বন্দা অল আছে, কিন্তু আঁত্তুন তো অনে বাদে আর হনো কিয়া নাই, অনে আঁর ফরিয়াদতান কবুল ন গরিবান না? এ হতা হই বন্দা বলে যেঁত্তে মুনাজাত আর দোয়া গরিবো, আল্লাহর কসম, উয়ারে উয়ারে বলে দোয়া কবুল গরিবো। হই জানা ফরিবো। আল্লাহ তো আঁরারে শিখাই দিয়ে, আঁরা ন শিখাই দিবো না, আঁরা مانگنے کو تو ہمیں বাদশা গিয়ে, উগ্গা কি গিয়ে দে? ওই বাদশা ইবা তারিফ গরেদ্দে, হদ্দে উয়া, শ্রোতা মণ্ডলী অর, প্রিয় ভাইসাব অল, আঁরার বাদশা জুলা ন। আঁরার বাদশা কি ন? অনে ন বুঝিলে কেমন বললা আঁর হতা? আঁর হতা বুঝা ফরিবো। আঁর হতা ন বুঝিলে মজা ফাইতান ন। মজা ফা ফরিবো, কিন্তু আঁত্তু হতা এক্কা ঘুরাইয়ে গেরাইয়ে। আঁই আবার ফরদি যাইয়েরে হতা ইয়ান গোছাই আইন্যুম। বাদশারে যদি হনো কিয়া জুলা ন হইলে, বাদশা খুশি অইবো, ওই বাদশার তারিফ অইবো না? شاه را گوید کسی جولا نیست، شاه را گوید کسی جولا نیست، این مدح است او مگر آگاه نیست। হদে বাদশারে যে জোলা ন বুলি হইয়ে, ইতার বাপ দাদার 14 গুষ্টি উদ্দো বাদশার তারিফ কেনগরি গরে ন জানে। আঁরারে যুদি আল্লাহ তারিফ গরা ন শিকাইতো দে, আঁরার গিয়ানে, এলমে, হেকমতে আঁরা আল্লাহর তারিফ গরিত ফাইত্তাম না, প্রশংসা গরিত ফাইত্তাম না, আল্লাহত্তুন সাইত জাইনতাম না। এক হতাল্লাই আল্লাহ পাকে আঁরার বাইর গিয়ান ফইজ্জন্ত লোয়াই দিয়ে। مانگنے کو تو ہمیں فرما دیا، مانگنے کو تو ہمیں فرما دیا، مانگنے کی ڈھنگ تو بتلا دیا۔ সুবহানাল্লাহ। আঁরা কেনগরি মাইজ্জুম, কেনগরি খুইজ্জুম। আলহামদুলিল্লাহ। সুবহানাল্লাহ। এই কথা শিখাই দে। ربنا ظلمنا، ربنا آتنا في الدنيا حسنة হনে শিখাই দে? আল্লাহু আকবার। مانگنے کو تو ہمیں فرما دیا، مانگنے کو تو ہمیں فرما دیا، مانگنے کی ڈھنگ تو بتلا دیا۔ ও ভাইয়ল, দোস্ত আহবাব অল, হতা ইয়ান হইতাম চাইলাম দে, আঁরার এলমে গিয়ানে, আঁরার দোস্ত আহবাব অল হেকমতে, আঁরার গিয়ানর আলোয়, দোস্ত আহবাব অল, খোদা ফইজ্জন্ত যন সম্ভব ন অইবো। এক হতাল্লাই বুলি আঁরাল্লাই যুগে যুগে ওস্তাদ এদ্দে নবীর ব্যবস্থা গরি গিয়ে, আলহামদুলিল্লাহ। আঁরাল্লাই যুগে যুগে আঁরার ইব্রাহিম আলাইহিস সালামে দোয়া গরেদ্দে, দোয়া কবুল অদ্দে 1000 বছর ফরে। ربنا وابعث فيهم رسولا। ইব্রাহিম আলাইহিস সালাম, সুবহানাল্লাহ। 1000 বছর ফরে দোয়া কবুল অর, আঁর নবী আইয়েরে। কিন্তু আমার নবী এমন মকবুল নবী, এমন মোতাবাররক নবী। আল্লাহু আকবার, রাত্রের অন্ধকারে দোয়া গরের। দোস্ত আহবাব অল, ফজরর মইধ্যে সবে সবেরে, ফারুক আজম, পরওয়ানা বনি পয়গম্বরর রিসালতর মইধ্যে হাজির অইয়ে, সুবহানাল্লাহ। হায়, হায়, হায়। এই দুনিয়ার মানুষ, দোয়ার মতন দোয়া গরো। আঁরা দোয়া গরি ন জানি, আঁরা দোয়া ফরি দি, দোয়া ন গরি। আঁরা দোয়া ফরি দি, আঁরা দোয়া ন গরি। খোদার কসম, দোয়া যুদি গরি জান্নি দি অয়, দোয়া যুদি দোয়ার মতন অই দি অয়, দোয়া গরনর দের অইবো, আল্লায় কবুল গরনর দের ন অইবো। এই দুনিয়ার মানুষ, এক হতাল্লাই বুলি, যুগে যুগে আঁরাল্লাই বুলি, আল্লাহু আকবার, আল্লাহ পাকে আঁরা খোদারে ফাইবাল্লাই নবীর মাধ্যম ছাড়া, অলির মাধ্যম ছাড়া, বুজুর্গানে দ্বীনর মাধ্যম ছাড়া, দোস্ত আহবাব অল, খোদা ফন্নান আঁরাল্লাই সম্ভব ন অইবো। কিয়া? খোদা এক জিনিস, আঁরা আরেক জিনিস। খোদা এক জিনিস। খোদা অইলদে ওয়াজিবুল ওজুদ। খোদা অইলদে। আঁরা অইলাম দে নিস্ত নাবুদ, নাস্তিক। আঁরা অইলাম নিস্তে, আঁরার হনো কি নাই? আঁরা মুমকিনুল ওজুদ। আঁরা কি? আঁরার অন ন অন বরাবর। আঁরার অন ন অন বরাবর। এ দুনিয়ার মানুষ, আল্লাহ পাকে হর, আঁইও নয়, এবারে তোরাও নয়। চাইয়ো, বউত কিয়ে নবীরে আঁরার ডইল্যা মানুষ বুলি হয়। নবীরে কি? আর খবরদার, محمد بشر وليس كالبشر، محمد بشر وليس كالبشر، الياقوت حجر وليس كالحجر। সুবহানাল্লাহ। বাড়ি, কিসে বাড়ি? শেষ গরি দি কি? আরেফে আঁর নবী সম্পর্কে এন ভাবে, এন ভাবে কি দিয়ে দে? এন ভাবে প্রেসক্রিপশন দিয়ে, যে প্রেসক্রিপশন অনে শোনার ফরে ফরে একবারে কিচ্ছা খতম। কি হয়? محمد بشر, মুহাম্মদ বশর বটে, আমাদের মতন বশর না। সুবহানাল্লাহ। আঁরার মতন সামান্য সাধারণ মানুষ বুলি মনে গইল্লে ইমান ন থাইবো। আঁরার মতো সাধারণ মানুষ বুলি মনে গইল্লে পয়গম্বররে অসম্ভব, আঁরার ইমান ন থাইবো, দোস্ত আহবাব অল। আবার আল্লাহ খোদা নয়। আল্লাহ কি নয়? আল্লাহ খোদা নয়। এ পৃথিবীর মানুষ, এক হতাল্লাই মেসাল স্বরূপ এক্কান হতা লম, ঝড় ন না, আজিয়া বৃষ্টি ন না, আর এত হষ্ট ন অয়, আঁর আইন্যে দে ইডি ইডি, কি? ইডি ইডি। ইডি বস্তায় বস্তায়, ন ফরি ফান। এনে দেখ, আঁই ওয়াজ তুলিলে এক্কানা দর অইলে, দর অই যাইবো দে, এন নরম। অসুস্থ মানুষ। কিয়া ফরি যাইবো বুলি? ঘরর মইধ্যে এক্কান ফইড়া হঅ দে, ইয়ান আগর জমানার মইধ্যে বড় শিল ফাত্তর, ফাত্তর দিতো। বারেত্তুন আই ফাত্তর ইয়ানর মইধ্যে ফা ধুইয়েরে ঘরত গইলতাম, ঠিক আছে না? ঠিক আছে না? এ পৃথিবীর মানুষ, ইয়ানও ফাত্তর। দোস্ত আহবাব অল, ইয়াকুত ফাত্তর। দোস্ত আহবাব অল, উগ্গা ফাত্তরর নাম উগ্গা, আল্লাহু আকবার, সামাইন্য ফাত্তর। উগ্গা ডায়মন্ডর দাম দোস্ত আহবাব অল বাংলাদেশর হাজার মিলিয়ন টিয়া। 1 মিলিয়ন, 2 মিলিয়ন, 100 মিলিয়ন না, হাজার মিলিয়ন। আঁই হংকং গেইয়ি, হংকংঅর মইধ্যে দেইলাম এক্কান চুংকিং ম্যানশন আছে। বাঙালি অলর আড্ডাহানা চুংকিং ম্যানশন ইয়ান। চুংকিং ম্যানশনর অপোজিটর মইধ্যে এক্কান গুরামিক্কা দোয়ান দেইলাম। দোস্ত আহবাব অল, হেভি অস্ত্র লই পুলিশ অল বই রইয়্যে। দোস্ত আহবাব অল, কাস্টমারও বেশি দেহা ন যার। আঁই বুঝিতো ন ফারির। আঁর উগ্গা বন্ধুত্তুন ফুছার লইলাম, ও দোস্ত, চুংকিং ম্যানশনর অপোজিটে হেভি অস্ত্র লই, আল্লাহু আকবার, গার্ড বই রইয়্যে, হনো মানুষও আসা যাওয়া ন গরের, ইয়ান কিয়র দোয়ান? ইবা হদ্দে ভাই, অনে বুঝিত ন ফারন দে, অনে হতন থিয়াইলে বুঝিত ফারিবা। অনে হতন থিয়াইলে বুঝিত ফারিবা। কি বুঝিতাম? হদ্দে চীনত্তুন, জাপানত্তুন। অনরা, আচ্ছা, হদুন মানুষ আইলে, অনরার ডইল্যা মানুষ অইলে চঅন ফরে ন? তুঁই চঅন ফইল্লে, আঁই অনরারে ওয়াজ গরি লাভ পাম কি? আঁই যুদি আঁর মিক্কা ন চাইলে, ইতারার মিক্কা চাইলে আঁই ওয়াজ গরি লাভ আছে না? আঁর হষ্ট অর, ইয়ার ফরদিও আঁই অনরাল্লাই বুলিয়েরে মহব্বত গরি হতা হইর। অনরা আঁর হতা ইন উনিবেন। ন উনিলে তো মজা ন অইবো। অনরাত্তুন মজা ন লাইবো। এন আওয়াজ শুনিলে তো হাম ন অইবো। আওয়াজ হদুয়া, হুজুরর ওয়াজ সুন্দর আছে। সুন্দর আওয়াজ তো বউত। শেয়ার টেয়ার হতা একবার ন হইয়ো। কিন্তু হাম তো ন অইবো। ইনর দ্বারা তো আঁর সমস্যার সমাধান ন অইবো। আঁই তো সমস্যার সমাধান দিবাল্লাই আইস্যি দে। আঁই তো সমস্যার সমাধান, আঁরার বেরাম হন্দি হন্দি আছে, ইয়ান আঁই নির্ণয় গরিবাল্লাই আইস্যি দে, ইয়ান নিশানদেহি গরিবাল্লাই আইস্যি দে। আঁই বেরাম ঠার ন ফাইলে চিকিৎসা কেনে গরিবো? কিরে ও, আঁই বেরাম ঠার ন ফাইলে আঁই চিকিৎসা লইত ফারিম না? কি হইতো চাইলাম? হংকংর এক বন্ধু হঅর, চীন, জাপান, জার্মান, বড় বড় উন্নত রাষ্ট্রত্তুন দামি ক্যারেটর ডায়মন্ড লইবাল্লাই দোয়ান ইয়ানত আইয়্যে দে। কি লইবাল্লাই? কি বাল্লাই? দামি মানে হাজার কোটি টিঁয়ার উগ্গুয়া ডায়মন্ড ইবা কিনিবাল্লাই বুলি চীনত্তুন দোয়ান ইয়ানত আ ফরিবো, এজেন্ট অইল দিতি। ইতে অইল কি? এজেন্ট। ইতে ডায়মন্ডর কি? তুইয়া মুইয়া ডায়মন্ড নয়। হেভি ওয়েট যিন ডায়মন্ড, যিন দামি, কিমতি, এইল্লা ডায়মন্ড এডে ফা যা। আল্লাহু আকবার। এ দুনিয়ার মানুষ, হতা ইয়ান হইতাম চাইলাম দে, তইলে আঁরো ঘরর ফইড়ার মইধ্যে ফা দৌত গরি গলি দিয়ে ন ফাত্তর। দোস্ত আহবাব অল, উগ্গুয়া ডায়মন্ড হাজার কোটি টিঁয়া আছে দিবো ডায়মন্ড। অনে দোনো ডায়মন্ডরে কি এক বুলি মনে গরি উইট্ ফারিবান না? দোস্ত আহবাব অল, এ হতাল্লাই আল্লার ওলিয়ে মীমাংসা গরি দিয়ে। দোস্ত আহবাব অল, নুসখা গরি দিয়ে। আঁই দনে শেফ অইবাল্লাই মুহাম্মাদুন বাশারুন ওয়া লাইসা কাল বাশারি। মুহাম্মাদুন বাশারুন ওয়া লাইসা কাল বাশারি। আল ইয়াকুতু হাজারুন ওয়া লাইসা কাল হাজারি। সুবহানাল্লাহ। আঁর নবী মানুষ। কিন্তু আঁর নবী এন মানুষ দে, দোস্ত আহবাব অল, নবীর সোহবতর মইধ্যে যুন, আল্লাহু আকবার, যুনে নবীর সোহবত ফাইয়্যে, উন কি বনি গিয়ে? হিরু, হিরু। উন ডায়মন্ড বনি গিয়ে, উন কি বনি গিয়ে? ডায়মন্ড উগ্গুয়ার হবর উনিবেন না? ডায়মন্ড উগ্গুয়ার হতা হইয়ুম না? যিবা এব্বার অনরার হাছে এত বেশি দাম নয়, আবু বকর সিদ্দিকর মতন ডায়মন্ডর হতা ন হইয়ুম, ফারুক আজমর মতন ডায়মন্ডর হতা ন হইয়ুম, সিদ্দিক আকবরর মতন, ওসমান জিন্নুরাইনর মতন, আলী হায়দরর মতন ন হইয়ুম, বেলালর মতন ডায়মন্ডর হতা হইয়ুম। হার মতন? বেলাল। ইথিওপিয়ার মানুষ। হাবশর। যে দেশর মানুষ দেইলে, মানুষ, এইল্লা মানুষ দেই হোটেলত গলিলে ভাত হানি ন আইবো, এইল্লা মাইনষর হতা হইয়ুম দে। এ পৃথিবীর মানুষ শুনো, বেলাল যেত্তে নাকি দোস্ত আহবাব অল বাইতুল্লাহ সেহেনদি বলে যেত্তে আঁড়িয়েরে পয়গম্বরর দরবারত আইয়ের, দোস্ত আহবাব অল, আবু জেহেলর লয় দেহা অইয়ে। আবু জেহেলে ফুছার লর, বেলাল, কোথায় যাইতেছ? তোমার কাজকর্ম নাই না? বেলালে হর, পয়গাম্বরে ওয়াজ শুরু গইজ্জে, পয়গাম্বরর ওয়াজ। দোস্ত আহবাব অল, যাইবর অইয়ে আঁই পয়গাম্বরর ওয়াজ শুইন্যুম। এ হতা হইয়ে দে আবু জেহেল সুযোগ ফাইয়ে, আবু জেহেলে হর, বেলাল, এক্কান হতা হইয়ুম, ন হনো গোস্সা অইবা নি? তোঁয়ারে এক্কান হতা হইয়ুম, হনো গোস্সা অইবা না? হয়তো গোস্সা কইতাম, অনে আরবর সর্দার, অনে আরবর সর্দার, অনে এক্কান হতা হইবেন, আঁই গোস্সা অইয়ুম, অসম্ভব, ইম্পসিবল। এ হতা যেঁতে হইয়ে, আবু জেহেলে ভাষণ শুরু গইজ্জে, এ বেলাল, তুই তো একজন রিফিউজি, তুই আরব নগরীর মানুষ নয়, তুই ইথিওপিয়াত্তুন আইস্যো দে, তুই হাবশত্তুন আইস্যো দে, তোঁয়ার এক্কান জীবন নাই নে, তোঁয়ার এক্কান ঘর সংসার ন অইবো না, টিঁয়া নাই, ফইসা নাই, ঘর নাই, বাড়ি নাই। মুহাম্মদর দরবারত যাই বই থাহ, হাইলেও হ, ন ফাইলেও ন হ, মুহাম্মদর দরবারর মইধ্যে তোঁয়ার আর কি উলফা হনো কিছু আছে না? মুহাম্মদর দরবারত আরে তোঁয়ার বেনিফিট কি? হনে হদ্দে? আবু জেহেলে। এই ভাইয়ল ফুনো, এ হতা যেঁতে হইয়ে, হায়, হায়, হায়। আঁর ডইল্যা, এইল্যা নবীর এশক মারহা মানুষ অইলে জোয়াব কি দিতো? হাজ হাম নাই। এনে বই থাই লাভ কি? এক্কা মুহাম্মদর দরবারত যাই সময় হারাই দেরি কি হইতো? এইল্যা হইতো। দোস্ত আহবাব অল, বেলালে কি হর? আবু জেহেলর জোয়াব দের, এ আবু জেহেল, তুমি শুনো, হান পাতি শুনো, কর্ণপাত গরো, তুঁই তো তোঁয়ার বাইফুত মুহাম্মদরে আব্দুল্লাহর ফোয়া মুহাম্মদ হিসাবে চিনো দে, আল্লাহর কসম, আঁরা মুহাম্মদরে রসুল হিসাবে চিনি। তুঁই তো মুহাম্মদরে বাইফুত হিসাবে চিনো দে। তুঁই তো মুহাম্মদরে বাইফুত হিসাবে ভালোবাসো দে। বেলালে হর, হারে? আবু জেহেলরে, দেখো নি? হত্তর নেতা আবু জেহেল। ই সানো জাদে তোর নেতা। সানো জাদে, হে তোঁয়ারার নেতার মতন নেতা নয়। গোডা আরবর নেতা। তুঁই নেতা দেইক্যো দে ইবা আনোয়ারার নেতা। তুঁই নেতা দেহো দে ইবা কি? আনোয়ারার নেতা, গোডা আরবর নেতা। ইবার নাম অইলদে আবু জাহাল। বেলালে হর, এ আবু জাহাল, তোঁয়ারে কেনগরি বুঝাইয়ুম, বুঝনর মতন হনো আঁত্তুন ভাষা নাই। لغت تعبیر کرتی ہے معانی، لغت تعبیر کرتی ہے معانی، محبت دل کو کہتے ہیں کہانی۔ আঁই হনো ভাষাবিদ নয়, আঁই ফসিহুল লেসান নয়, ফসিহুল লুগাত নয়, আঁত্তুন কিছু বলতে কিছু নাই, ইথিওপিয়ার উগ্গা মানুষ, আঁই তোঁয়ারে হইল্যা গরি বুঝাইয়ুম, বুঝনর মতন হেডাম আঁত্তুন নাই। আবু জেহেল শুনো, আঁরা মুহাম্মদ আরবির দরবারর মইধ্যে যাইত ফাইল্যে, মুহাম্মদ আরবির সোহবতর মইধ্যে বইয়নর সুযোগ অইলে, আল্লাহর কসম, যে হানায়ে কাবার সেহেনত বই তুঁই লইতফাইতে লাইগ্যো শীতর মৌসুমর মইধ্যে, আল্লাহর কসম, মুহাম্মদর চেহারার মইধ্যে আঁরা আল্লাহ পাকরে দেখি। আঁরা মুহাম্মদর চেহারার মইধ্যে হারে দেখি? আঁর আল্লাহ বলি আঁর নবীর চেহারা ইয়ান অইলো আয়না শরীফ, আয়না শরীফ। ইয়ান আল্লাহ কি? আয়না শরীফ। لوح محفوظ است پیشانی یار۔ হায়, হায়, হায়। لوح محفوظ است پیشانی یار، راز کونین نماید آشکار۔ اے لقای تو جواب ہر سوال، اے لقای تو جواب ہر سوال، مشکل است حل شود بہ قیل و قال، مشکل است حل شود بہ قیل و قال۔ علم ہے ابن الکتاب، علم ہے ابن الکتاب، عشق ہے ام الکتاب، علم ہے ابن الکتاب، عشق ہے ام الکتاب۔ علم سے پیدا سوال، عشق سے پیدا جواب۔ سبحان اللہ۔ علم ہے ابن الکتاب، عشق ہے ام الکتاب۔ سبحان اللہ۔ علم ہے ابن الکتاب، عشق ہے ام الکتاب۔ علم سے پیدا سوال، عشق سے پیدا جواب۔ হাকিমুল উম্মত মুজাদ্দেদে মিল্লত আশরাফ আলী থানভী রহমতুল্লাহ আলাইহি বলে ফুছার লদ্দে, হুজুর, অনে এতিক্কিন এলমর মালিক কেন অইলে? আল্লাহু আকবার। আশরাফ আলী থানভী রহমতুল্লাহ আলাইহিত্তুন হনকে ফুছার লদ্দে, হুজুর, অনে এদ্দুরর মইধ্যে 600 কিতাব লেইক্কন বুলি হঅর। 600 কিতাব? 600, ইয়া 1200, এত্তে 600 কিতাব লেইক্কি দে, এত্তে একজনে এক শাগরিদে এক আলেমে ফুছার লদ্দে, হুজুর, অনে হদুক্কুন কিতাব ফইজ্জন, এদুক্কুন কিতাব লেখিবাল্লাই এলম হাসিল গইজ্জন দে, হদুক্কুন কিতাব ফইজ্জন অনে? তই হুজুরে হদ্দে, আঁই মাত্র এতিক্কিন এলম ফরনর ফিছনে মাত্র আঁর কিতাব গিয়ে দে, আঁই কিতাব ফইজ্জি দে তিন্নুয়া। আঁই কিতাব ফইজ্জি দে? ওই হইলাম দে মৌলভী যিবা ফুছার লর হাকিমুল উম্মত আশরাফ আলী থানভী রহমতুল্লাহ আলাইহিত্তুন, ইবা আঁর ডইল্যা বেকুব মিক্কা, আঁরও বেকুব মিক্কা সামান্য। হদ্দে হুজুর, অনে আর কিয়ারে ন হইয়ন, এইল্যা তিন্নুয়া কিতাব ফরি তিন এলম অনে হাসিল গইজ্জন বুলি। আঁরে এক্কানা তিন্নুয়া কিতাবর নাম লেখি দঅন, আঁইও ফরিয়েরে চাই, অনর হমাজ হম, অনে তো এদ্দুর 600 লেইক্কন, আঁই হমাজ 300 লেখি ফারি নি চাই। হইলাম না, আঁর ডইল্যা বেকুব মিক্কা, হদ্দে অনে কিয়ারে ন হইয়ন না। অনে 600 কিতাব লেইক্কন, আরো হদুন কিতাব লেখন হইন ন ফারি, আরো হতিন এলম অনত্তু বাকি আছে হইন ন ফারি, মাত্র তিন্নুয়া কিতাব ফইজ্জুম মুই। হউয়া? কিতাব হউয়া? তিন্নুয়া। হদ্দে হুজুর, অনে এক্কানা কিতাবুন আঁরে লেখি দঅন। হনকে ন জানে ফান। হদ্দে লেখ। হস ল। 1 নম্বর কিতাব অইলদে, লেখ। 1 নম্বর কিতাবর নাম অইলদে, আল্লাহু আকবার, এমদাদুল্লাহ মুহাজির মক্কি রহমতুল্লাহ আলাইহি। 2 নম্বর কিতাবর নাম অইলদে, আল্লাহু আকবার, হুজ্জাতুল ইসলাম কাসেম নানুতবী রহমতুল্লাহ আলাইহি। 3 নম্বর কিতাবর নাম অইলদে রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহি। ইতে বলে এক যোগ দি লেখিবো, ইতে এনগরিয়েরে কলম দিয়েরে এনগরি। হদ্দে হুজুর, উন কি কিতাব? এইল্যা কিতাব তো আঁই উগ্গুয়া ন ফরি নাম। হদ্দে আঁই তো উন ফরিয়েরে রাখি। আঁই উন ফরিয়েরে কি? উন ফরিয়েরে? আঁই উন ফরিয়েরে লেখি দি। ফটিয়ার মুফতি সাব হুজুরে হঅর। হদ্দে আঁই উগ্গুয়া কেডা আছিলাম দে, কেডা। আঁই কি আছিলাম দে? কেডা। আঁই যেত্তে নাকি, আয় হায় হায়, মৌলানা জমির উদ্দিন সাব রহমতুল্লাহ আলাইহির হাতর মইধ্যে যেত্তে, আল্লাহু আকবার, আঁই হাত দিম, আল্লাহর কসম, আল্লাহ পাকে আঁরে ফুল বাগান, ফুল নয়, ফুলর বাগান বানাই দিয়ে। خار را گلزار کردی حضرتا، خار را گلزار کردی حضرتا۔ আল্লাহু আকবার। قطره را انهار کردی حضرتا۔ এক ফোঁড়া আছিলাম দে। আঁই কি আছিলাম দে? উগ্গুয়া ফোঁড়া আছিলাম দে। আঁরে আজি সাগর বানাই দিয়ে হনে? মৌলানা জমির উদ্দিন সাব রহমতুল্লাহ আলাইহির সোহবতে, সুবহানাল্লাহ। خار را گلزار کردی حضرتا، خار را گلزار کردی حضرتا، قطره را انهار کردی حضرتا۔ ও ভাই বন্ধু অল, হতা ইয়ান হইতাম চাইলাম দে, আল্লাহর বন্দা বইনতে অইলে আল্লাহর বন্দা অলর সোজা জুতা সিধা গরা ফরিবো। আল্লাহর বন্দা অইতে চাইলে আল্লাহর বন্দা। আরো এদ্দুর আসি দে, খোদার কসম, হনো আল্লাহওয়ালা, হনো আল্লাহর ওলি জুতা সিধা গরি, আলহামদুলিল্লাহ। এ দুনিয়ার মানুষ শুনো, হতা ফরি গিয়ুম গি ফল্লার শেখ সাদিত্তুন পীর সাব ধরা ফরের। হাত্তুন পীর ধরা ফরের দে? শেখ সাদি। হত্তর অলি ইবাত্তুন আবার অলি ধরা ফরের দে। তো যাত্তুন ফুছার লইবে কি হয়? হদ্দে বর্তমান জমানাত অলি ধইত্তে অইলে, অলি লাগিলে উবাইদুল্লাহ আহরারত্তুন বড় অলি আর নাই। সুবহানাল্লাহ। যিক্কা যাই যাত্তুন ফুছার লয় দে কি হয়? উবাইদুল্লাহ আহরার রহমতুল্লাহ আলাইহির হতা হয়, আল্লাহু আকবার, শেখ সাদি রহমতুল্লাহ আলাইহি গাট্টি বোস্তা বাইন্দে বলে উবাইদুল্লাহ আহরারর দরবারত যাইবাল্লাই বুলি। সুবহানাল্লাহ। উবাইদুল্লাহ আহরারর দরবারত যাইবাল্লাই কি গাট্টি বোস্তা বাইন্দে। বউত দিন সফর গরি হডে ফইছই, হডে? উবাইদুল্লাহ আহরারর দরবারত গিয়ে, আইজো দরবারত ন যায়, দরবারত যাইবার আগে বলে অবস্থা অইন্য ডইল্যা লাগের। কি? ও মারে, হুজুরর বিল্ডিং, হুজুরর যিয়ানত থাকে এই রুম। হুজুরর অবস্থা, মানুষ জন একদম সাফ সুতরা, সেদের বেদের, লেডের ফেডের, হনো মানুষ জন নাই। আর মাইনষত্তুন ফুনর দে, হুজুরে বলে যে ঘোড়া উয়া যে খুঁডাত বাঁধে, খুঁডা ইবে স্বর্ণর। হাইয়ো। শেখ সাদি হদ্দে, ইন কি হতা? এইল্লা এক্কান আল্লার অলি। আল্লার অলি তো বোয়ালি শঅর ডইল্লা অন ফরিবো। হার ডইল্লা অন ফরিবো, হযরত? বোয়ালি শঅর ডইল্লা অন ফরিবো। আঁর ফিছে ফিছ নাই, আঁর নিচে নিচ নাই, দেখন নি? এতল্লা হুজুররে, আরে হনো কিয়ার এখতেলাফ নাই, হুজুরর বুজুর্গির মধ্যে। হনো কিয়ার কি নাই? হাটহাজারী গেলে অই সভাপতি, ফটিয়া সভাপতি, হ্যাঁ? ঢাহা গেলেও সভাপতি, খুলনা গেলেও সভাপতি। যারা আঁরারে ফত্তিন গাইল দি, আঁরা হনিকিয়ারে গাইল ন দি আবার। আল্লাহ মাফ গরক, আঁরা হনিকিয়ারে গাইল ন দি। কিয়া? গাইল দিলে সমস্যার সমাধান অইবো না? আঁই হাজারো গাইল দিলে মিরে হনিকিয়ারে। আঁই গাইলে সমস্যার সমাধান অইবো না? আল্লার পয়গম্বর বলে আতিক্কে মসজিদে নববীত হদ্দে, সদকার বলে ওয়াজ গইজ্জে। আতিক্কে বেশি সুন্দর হতা মনে হদ্দে। তুঁই হনিক্কা জিন্দেগি ন উনো, এইল্লা সদকা দুনিয়াত ন উনি, হনিক্কা ন উনি, ন উনি, ন উনিবো। আল্লার নবী ওয়াজ গরি দে কিয়র? সদকা। তই সদকা গরিবল্লা তো উসমান জুন্নুরাইনর মতন মানুষ লাইবো। সদকা গরিবল্লা আবু বকর সিদ্দিকর মতন মানুষ লাইবো। সদকা গরিবল্লা আব্দুর রহমান ইবনে আউফর মতন ফইসাওয়ালা লাইবো। এন মানুষ উগ্গা বলে আছিল দি। ইয়াত্তুন গরিবার নাহি অক্তর মোহতাজ। অক্তর মইধ্যে অরে দিনে দুই, মানে এক বেলা দুই বেলা হাইন্নে আরে দে, এইল্লা গরিব। ইবা আবার রাতিয়া ঘুম যাইবো সমিতি, রাতিয়া ঘুম যাইবো সমিতি, হদ্দে আঁই এহন তো কিছু সদকা গরি ন ফারির, আঁই কি সদকা গরি? তে ইবা বলে হদ্দে, যেতুক্কুন মানুষ মওত ফইয্যন্ত আঁরে বেইজ্জত গরিগিয়ে গরিবো। আঁরে বেইজ্জত গরিগিয়ে, শরম দিয়ে, শরম দিবো। যেতুক্কুন মাইনষে আঁরে গাইল দিয়ে দিবো, যেতুক্কুন মাইনষে আঁরে ভালা বুলা হইয়ে হইবো, বেক্কুনর আঁই সদকা গরি দিলাম, ইন বেক্কুন আঁই মাফ গরি দিলাম। দেইক্কো নি, আইজো আঁরার এবাদত, আইজো এবাদত, উদে নামাজ ফরন এবাদত নয়, ইন উনো। আয় হায় হায়। ইবা যেন তেন মানুষ নয়, পয়গম্বরর আশেক, আল্লাহু আকবার। রাতিয়া ঘুম যাইবো সমিতি, আর জীবনর মইধ্যে যেদুগ্গুন মানুষ ইবারে বেইজ্জত গরিগিয়ে, শরম দিয়ে, গাইল দিয়ে, সমস্ত গাইল বেক্কিন বলে আল্লার ওয়াস্তে ক্ষমা গরি দিয়ে। অর্থাৎ হনো কিয়ার গাইলর লাই কিয়ামতর মাঠর মইধ্যে আল্লার সামনে থিয়া ন ফরিবো। এই ভাইয়ল, ইবা ন বুঝে দে বড় সদকা গরিগিয়ে, এই হায়। ফজরর নমাজর ফরে বলে আল্লার পয়গম্বর হঅর, আজিয়া রাতিয়া হনে সদকা গরিগিয়ে হঅ। হনেকিয়ে বলে ন হয়। কে হনেকিয়ে ন গরে তো। একজন আরেকজনকে চায়। হ্যাঁ, হনেকিয়ে হযরত উসমান জিন্নুরাইনও সদকা ন গরে, আবু বকর সিদ্দিকও ন গরে, আব্দুর রহমান ইবনে আউফও ন গরে, হনেকিয়ে ন গরে। তই এহন মানুষ ইবায়ও ন মাতে, ইবায় তো সদকা ন গরে। টিঁয়া ফইসা তো ন গরে। আল্লার পয়গম্বর বিশ্লেষণ গরের, আল্লার পয়গম্বর তফসির গরি দের, আল্লার পয়গম্বর মানি বুঝাই দের। গত রাতিয়া হনেকিয়া ইজ্জতর সদকা গরিগিয়ো না? সুবহানাল্লাহ। হনে হদ্দে? আঁর নবী হদ্দে, গত রাতিয়া ঘুম যাইবো সমিদ্দি। আল্লাহু আকবার। مصطفی ہرگز نہ گفتے تا نہ گفتے جبرائیل، مصطفی ہرگز نہ گفتے تا نہ گفتے جبرائیل، جبرائیل ہرگز نہ گفتے تا نہ گفتے کردگار۔ তইলে এ হতান হনে হই দিয়ে? নবীরে। হনে হই দিয়ে? হনে চাই, আঁর নবী গায়েব জানে না, হনে নয়। আঁর নবীরে আল্লাহ পাকে হই দিয়ে, আঁর নবী ফজরর নমাজর ফরে এলান গরি দের, গত রাতিয়া টিঁয়া ফইসা নয়, হনকিয়া ইজ্জতর সোয়াল, ইজ্জত সদকা গরিগিয়ো দে এন হনকিয়া আছে না? এন হঅনর ফরে ফরে যিবায় ইজ্জত সদকা গরিগিয়ে, ইবা হদ্দে, ইয়া রাসূলুল্লাহ, আঁই গরিগি দে। পয়গম্বর হই দের, এ আল্লার বন্দা, হালিয়া রাতিয়ার সদকা ইয়ান আল্লাহ পাকে কবুল গরি। আল্লাহ। এই ভাইয়ল, হতা হইতাম চাইলাম দে ইয়ান। ও দোস্ত আহবাবল, মুরব্বিঅল, দৌলতপুরর মানুষঅল, আর শেখ সাদির মতন মানুষ যাই হদ্দে, ও মা, ইবা কেন বুজুর্গ? বুজুর্গ অইবল্লাই তো ফিছদি হুত্তা উড়ি যা গই ফরিবো। বুজুর্গ অইবল্লাই হুত্তা উডি যন গই ফরিবো, লুঙ্গি এক্কান নিচর মিক্কা এক্কান উঅর মিক্কা উডি যা গই ফরিবো। দোস্ত আহবাব অল, শরীলর হনো আইঙ্গা সাইঙ্গা নাই দে এইল্লা অন ফরিবো। ইবা তাইজো ন দেখি, ইবা গুরা, যে গুরার মইধ্যে চড়িয়েরে মাহফিলত যায়, যে গুরাত গরি চড়িয়েরে বাজারত যায়, যে গুরাত গরি চড়িয়েরে মুরিদ অলর ঘরত যায়, গুরা ইবা যে কুডার মইধ্যে বাঁধে, কুডা ইবা স্বর্ণর। ইবা কি বুজুর্গ, ইবা তো মোডা গরি দুনিয়া। তুই বে হদ্দে, দিলি দিলি, কিন্তু বুজুর্গর হাম নয়, نامردان است که دنیا دوست دارد। আল্লাহু আকবার। কিয়া? শেখ সাদী শায়ের তো, কবি তো, হেন কবি বললা। শেখ সাদীর চৌদ্দ গুষ্টি কবি। শেখ সাদীর মাইয়াফুয়া হইলে কবি হইলে তুই আশ্চর্য গরিবে। হ্যাঁ? শেখ সাদীর মাইয়াফুয়া যে কবিতা লেইক্কে, বগদাদর বাদশা বলে শেখ সাদীর বাড়ির ইন্দি যারগই। এত শেখ সাদী নেই। তো বগদাদর মন্ত্রীর, প্রধানমন্ত্রীর উজিরে হদ্দে, এপিএসে হদ্দে, হদ্দে হুজুর, শেখ সাদী নাম উইন্নন না, এন হইয়ে দে বলে বগদাদর বাদশা কি গিয়ে? শেয়াল আহে উঠি, কেষ্টা শুভ, ও মারে! ইবা তো বউত বড় উগ্গা দার্শনিক, বউত বড় উগ্গা ব্যক্তিত্বর মালিক। হদ্দে হুজুর, ওই রোডর ডোদি ভাঙ্গা মিক্কা ঘর এক্কান দেহা যার দে, ইয়ান শেখ সাদীর ঘর। নাম উনিয়েরে হইল্যে অনুভব অইয়্যে, ঘর দেইয়েরে অনুভবর উঅর ফানি ফইরগি, অনুভবর উঅর কি ফইরগি? তুই ইবা বগদাদর বাদশা, ইবা কি কবি হম অইবো না? ইবা শায়ের হম অইবো না? তুই ইবা কি হর? سعدیا شیرازیا نامت بس است، سعدیا شیرازیا نامت بس است، چون بدیدم خانه و خار و خس است. তোবা, তোবা, তোবা। ইয়ান না শেখ সাদীর ঘর? এইল্যা ঘরর মইধ্যে মানুষ থাহে না? বগদাদর বাদশা হদ্দে সাদিয়া। ইন ন বুঝদ্দে ও বাজি। ইন বুঝি বুঝিয়ে হঅর খুলি ফেলাই দে। মাইজভান্ডার যা হইতো নয়। এডে হল খুলি দে বুঝা যাই দে। কি হর? سعدیا شیرازیا نامت بس است، سعدیا شیرازیا نامت بس است، چون بدیدم خانه و خار و خس است. ও আল্লাহ। হদ্দে এইল্যা শেখ সাদী, মুসলেহ উদ্দিন শিরাজি, এইল্যা নাম গরি ফেলাইয়ে দে, এইল্যা ঘরত থাকিয়েরে, এইল্যা ঘরত, এইল্যা ঘরত তারার দেশর মইধ্যে গরুও ন বাঁধিবো, এইল্যা ঘরত গরুও ন বাঁধিবো। হ্যাঁ? না, আমি তো আসলে কি না, ফিলহাল আগে না। ও, আচ্ছা, আঁর ভাই শুধু দুবার ফোয়া। অসুবিধা নেই, ইবার বাদ দিয়ে হইবো আর। তুই কি হর? হদ্দে এইল্যা নামওয়ার মানুষর বাড়ি এইল্যা দেহিয়ে তো আঁই অবাক অই গেলাম। এ ভাইঅল, বন্ধুঅল, দৌলতপুরর মানুষঅল ফুনো। শেখ সাদীর মাইয়াফুয়ায় হর, আজিয়ে যুদি আঁর বাফ থাইক্তো দে অয়, তইলে বগদাদর বাদশার হঅর খুলি ফেলাইতো। বাদশার হঅর খুলি ফেলাইতো। তই ব্যাং গরি যাইবো নিয়ে। আঁই কিছু বরকত দিয়ে না কি হর? শেখ সাদীর মাইয়াফুয়া কি হর? আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার। এই বগদাদর খলিফা তিয়া, তোর লয় হতা হইয়ুম। তুই হদ্দে না আঁর বাফ এইল্যা ঘরত থাকে, এইল্যা নামওয়ার অইয়্যে। قافله رفتند ما هم می‌رویم، قافله رفتند ما هم می‌رویم، از برای چند روزه این بس است. হদ্দে আঁর দাদা ফরদাদা, ইয়ার আগরগুন, এডে দাদার নাম জানতে হজন আছে? দাদার নাম জানিলেও ফরদাদার নাম জানিলে উগ্গো আছে না? উগ্গো আছে না? না! শেখ সাদীর মাইয়াফুয়া কি হর? সাদিয়া, এ দুনিয়ার মানুষ, قافله رفتند ما هم می‌رویم، از برای چند روزه این بس است. 60-70 বছরগান থাকিবেল্লাই এত বড় বিশাল দালান খোলা রাখা না, এই ঘরেই 60-70 বছরল্লাই যথেষ্ট। সুবহানাল্লাহ। কি হর? قافله رفتند ما هم می‌رویم، از برای چند روزه این بس است. ছোড ছোড হতুগুন ফোয়ালে এই মাহফিল্লান গইর্গে দে, ইতারার দোয়ায় হয়তো আল্লাহ পাকে অনরাল্লাই আসান গইর্গে, আল্লায় এই মাহফিলরে হেদায়েতর জরিয়া বানক, বেগ্গুনে আমিন হন। আলহামদুলিল্লাহি রাব্বিল আলামিন। والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وأصحابه أجمعين. يا رب لك الحمد كما ينبغي لجلال وجهك وعظيم سلطانك. يا رب لك الحمد كله ولك الشكر كله ولك الملك كله. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. আয় আল্লাহ গুনাহগার, আয় আল্লাহ গুনার গাট্টি লই অনর দরবারত হাজির অইয়ি, মাথাত্তুন ফা ফইয্যন্ত ইয়া আল্লাহ গুনাহ বাদ আর কিছু ন দেখির। আপাদ মস্তক ইয়া আল্লাহ গুনার সাগরত ডুবাম। ইয়া আল্লাহ, আঁরা বেয়াক্কুন তওবা গরি শরমিন্দা অইলাম। আঁরা বেয়াক্কুনর জীবনর সমস্ত গুনাহ খাতা মাফ ফরমো। আয় আল্লাহ, আঁরার মুরব্বি অল, মা বাপ, দাদা দাদি, আত্মীয় স্বজন, খোদা, যারার হক আছে আঁরার উয়ার, এইল্লা মানুষ অল যারা কবরবাসী অইয়্যে, তারার কবররে নুরি রহমত দি ভরপুর গরি দিয়ো। ইয়া আল্লাহ, উস্তাদ অল, পীর মুর্শিদ অল যারা দুনিয়াত্তুন গেইয়্যই, তারার কবররে নুরি রহমত দি ভরপুর গরি দন। ইয়া আল্লাহ, আঁরাত্তুন অনে বাদে কিয়াই নাই। আয় আল্লাহ, অনত্তুন আঁরা বাদে বউত বন্দা অল আছে। আয় আল্লাহ, আঁরার মিক্কা ন চাইলে হনে চাইবো? আঁরার ফরিয়াদ মুনাজাতরে, ইয়া আল্লাহ, কবুল আর মঞ্জুর ফরমো। বিশেষ গরি এই মাহফিলরে, ইয়া আল্লাহ, হেদায়তর জরিয়া উসিলা বানাই দো। যেদিন না কিয়ার হামত কিয়াই ন আইবো, মাত্তুন ঝি যাই যাইবোই, বাফত্তুন ফোয়া যাই যাইবোই, বন্ধুত্তুন বন্ধু যাই যাইবো। আয় আল্লাহ, এই মাহফিল আঁরা বেয়াক্কুনর লাই বুলি নাজাতর ওসিলা বানাই দিয়ো। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. بفضل سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين.